ވަނީ އެއް އިއްޒަތްތެރި މެމްބަރު. އެޖެންޑާ އިއުލާން ކުރުން 3.1، އެޖެންޑާ އިއުލާން ކުރުން 15/1/2025/ܐ. ރިޔާސަތުން އަންގާ އެންގުން 4.1، ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 174 ވަނަ މާއްދާގެ ދަށުން ކޮމިޓީތަކުން ފޮނުވާފައިވާ ސުންގަޑި އިއުލާން ކުރުން. އިޤްތިޞާދީ ކޮމިޓީ، ގާނޫނު ނަންބަރު 2/99، ދިވެހިރާއްޖޭގެ ޓޫރިޒަމާ ބެހޭ ގާނޫނަށް އިޞްލާޙު ގެނައުމުގެ ބިލް، 18 މާރިޗް 2025. އިޖުތިމާޢީ ކޮމިޓީ، ގާނޫނު ނަންބަރު 30/2015، ދިވެހިރާއްޖޭގެ ކުޅިވަރު ގާނޫނަށް އިޞްލާޙު ގެނައުމުގެ ބިލް، 17 އޭޕްރީލް 2025. ޖަނަވާރު ގެންގުޅުމާ ޖަނަވާރުގެ ރައްކާތެރިކަމުގެ ބިލް، 30 ޖޫން 2025. 4.2، ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 151 ވަނަ މާއްދާގެ ށަވިޔަނީގައިވާ ގޮތުގެ މަތީން ކޮމިޓީތަކަށް އައި ބަދަލު އިއުލާނު ކުރުން. ޖުޑިޝަރީ ކޮމިޓީގައި ޕީއެންސީގެ ފަރާތުން ހިމެނިވަޑައިގެންނެވި ތުލުސްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ނަސީމްގެ ބަދަލުގައި އެ ކޮމިޓީއަށް ފަރެސްމާތޮޑާ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޝްރަފް ރަޝީދު ހަމަޖެއްސުން. މަޖިލީހުގެ ރައީސްގެ މޭޒުން ހުށަހަޅާ ކަންކަން 5.1، ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރައްވާ ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނުއަސާސީގެ 91 ވަނަ މާއްދާގެ ހ ގެ ދަށުން ތަޞްދީޤު ކުރެއްވުމަށް ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިހަށް ފޮނުވުނު ގާނޫނު ނަންބަރު 22/2010، ދިވެހިރާއްޖޭގެ ކޯޓުތަކުގެ ގާނޫނަށް ފަސްވަނަ އިޞްލާޙު ގެނައުމުގެ ބިލާމެދު އަލުން ވިސްނެވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުވާފައިވާ މައްސަލަ. ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުވާފައިވާ ސިޓީ މަޖިލީހަށް އިއްވަވައިދެއްވުމަށް އަމީން އާންމަށް ދަންނަވަން. ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް އޮނަރަބަލް ޢަބްދުއްރަޙީމް ޢަބްދުﷲއަށް ވެދުން ސަލާމަށްފަހު ދަންނަވަމެވެ. ރައްޔިތުންގެ މަޖިލީހުން 26 ފެބްރުއަރީ 2025ގައި އަޅުގަނޑަށް ފޮނުވި ސިޓީއަށް ހަވާލާދީ ދަންނަވަމެވެ. 26 ފެބްރުއަރީ 2025 ވީ ބުދަދުވަހު އޮތް 20 ވަނަ ރައްޔިތުންގެ މަޖިލީހުގެ 2025 ވަނަ އަހަރުގެ ފުރަތަމަ ދައުރުގެ ނުވަވަނަ ޖަލްސާއިން ފާސްކުރައްވާ، ހަމަ އެ ތާރީހުގައި ތަޞްދީޤު ކުރުމަށް ފޮނުވާފައިވާ ގާނޫނު ނަންބަރު 22/2010، ދިވެހިރާއްޖޭގެ ކޯޓުތަކުގެ ގާނޫނަށް ފަސްވަނަ އިޞްލާޙު ގެނައުމުގެ ބިލް ބަލާ، އެ ބިލާމެދު ވިސްނުމަށްފަހު، އަދި ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ގާނޫނު އަސާސީއާއި އެހެނިހެން ގާނޫނުތަކަށް ރިޢާޔަތް ކުރުމަށްފަހު ދަންނަވަމެވެ. އެކެއް، ގާނޫނު އަސާސީގެ 145 ވަނަ މާއްދާގެ ހ ގައި ސުޕްރީމް ކޯޓު އެކުލެވިގެން ވަނީ އުއްތަމަ ފަނޑިޔާރާއި ގާނޫނުގައި ކަނޑައަޅާ އަދަދެއްގެ ފަނޑިޔާރުންގެ މައްޗަށް ކަމަށް ބަޔާންކޮށްފައިވޭ. އަދި ގާނޫނު އަސާސީގެ 154 ވަނަ މާއްދާގެ ހ ގައި ފަނޑިޔާރުން ތަބާވާންޖެހޭ ސުލޫކީ މިންގަނޑުތަކާއި އުސޫލުތަކުން ބޭރު ނުވެ މަސައްކަތް ކުރާހާ ހިނދަކު ފަނޑިޔާރަކު މަގާމުން ވަކިކޮށްގެން ނުވާނެ ކަމަށް ބަޔާންކޮށްފައިވާ ކަމާއި، އަދި އެ މާއްދާގެ ށަވިޔަނީގައި ފަނޑިޔާރަކު މަގާމުން ވަކިކުރެވޭނީ ފަނޑިޔާރުކަމުގެ މަގާމުން އެމީހަކު ގާބިލު ނޫން ކަމަށް ނުވަތަ އެ މަގާމަށް އެކަށީގެން ނުވާ ފަދަ އަމަލެއް އެ ފަނޑިޔާރުގެ ޖަލްސާއަށް ހާޒިރުވެ ވޯޓުގެ މެމްބަރުންގެ ތިންބައިކުޅަ ދެބައިގެ އަޣުލަބިއްޔަތުން ފާސްވުމުން ކަމަށް ބަޔާންކޮށްފައިވާކަން ވެސް ފާހަގަކޮށްފައިވޭ. ދޭއް، ބިލުގެ އެއްވަނަ މާއްދާގެ ދަށުން ދިވެހިރާއްޖޭގެ ކޯޓުންނާއެކު ފަނޑިޔާރުންގެ މައްޗަށް ކަމަށް ބަޔާންކޮށްފައި އޮތް އޮތުން އިޞްލާޙުކޮށް، ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓު އެއްކަން ބިލުގެ އެއްވަނަ ނަންބަރުގެ ދަށުން ކޯޓުތަކުގެ ގާނޫނުގެ އަދި ހަމަ މިފަދައިން އިޞްލާޙެއް 2014 ވަނަ އަހަރުގެ ތެރޭގައި ދިވެހިރާއްޖޭގެ ކޯޓުތަކުގެ ގާނޫނަށް ސުޕްރީމް ކޯޓުގެ އިޞްލާޙުކޮށް، ސުޕްރީމް ކޯޓުގެ ފަނޑިޔާރުންގެ އަދަދު އަނެއްކާވެސް ޖުމްލަ ހަތް ފަނޑިޔާރުން ކަމުގައި ކަނޑައެޅުމަށްފަހު، އެ އިޞްލާޙާ އެއްގޮތަށް އެ އަދަދަށް ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓަށް ފަނޑިޔާރުން އައްޔަންކޮށްފައިވާކަން ފާހަގަކުރެވޭއިރު، އުއްތަމަ ފަނޑިޔާރު ހިމެނޭހެން ހަ ފަނޑިޔާރުން އެގޮތުގެ މަތިން ފަނޑިޔާރުކަމުގެ މަގާމުގައި މިހާރު ދެމިތިބިކަން ފާހަގަކުރެވޭ. ތިނެއް، ބިލުގެ އެއްވަނަ ނަންބަރުގެ ދަށުން ދިވެހިރާއްޖޭގެ ކޯޓުތަކުގެ ގާނޫނުގެ ފަސްވަނަ މާއްދާއަށް ށަވިޔަނީގެ ގޮތުގައި އިތުރުކުރެވޭ އަކުރަށް ބަލާއިރު، އެ މާއްދާގެ ހ ގެ ބޭނުމަށް ފަނޑިޔާރުންގެ އަދަދު މަދުކުރުމަށްޓަކާ، ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ ފަނޑިޔާރުކަމުގެ މަގާމަށް އައްޔަންކޮށްފައިވާ ފަނޑިޔާރަކު އޭނާގެ މަގާމުން ވަކިކުރެވޭނެ އިޖުރާއަތު ބަޔާންކޮށްފައިވާކަން ފާހަގަކުރެވޭ ކަމާއި، އެ އިޖުރާއަތަކީ ފަނޑިޔާރުކަމުގެ މަގާމަށް އެމީހަކު ގާބިލު ނޫންކަމަށް ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނަށް ގަބޫލުކުރެވިގެން، އެ ފަނޑިޔާރަކު މަގާމުން ވަކިކުރުމަށް ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހަޅާ، މަޖިލީހުގެ ޖަލްސާއަށް ހާޒިރުވެ ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ ތިންބައިކުޅަ ދެބައިގެ އަޣުލަބިއްޔަތުން ފާސްވުންކަން ފާހަގަކުރެވޭ. އަދި ހަމައެއާއެކު އެ މާއްދާގެ ނޫނުގައި އެ މާއްދާގެ ހ ގެ ބޭނުމަށް އެ މާއްދާގެ ށަވިޔަނީގެ ދަށުން ސުޕްރީމް ކޯޓުގެ ފަނޑިޔާރުކަމުގެ މަގާމުން ވަކިކުރުމަށް ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނުން ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހަޅާ ފަނޑިޔާރުންގެ ނަންތައް އެ ގާނޫނަށް އަމަލުކުރަން ފަށާތާ ގިނަވެގެން ފަސް ދުވަހުގެ ތެރޭގައި އެ ކޮމިޝަނުން ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހަޅަން ވާނެ ކަމަށާއި، އަދި ރައްޔިތުންގެ މަޖިލީހަށް އެ ފަނޑިޔާރުންގެ ނަންތައް ހުށަހަޅާތާ ގިނަވެގެން ހަތް ދުވަހުގެ ތެރޭގައި ރައްޔިތުންގެ މަޖިލީހުން އެ ފަނޑިޔާރުން މަގާމުން ވަކިކުރުމާ މެދު ގޮތެއް ނިންމަން ވާނެ ކަމަށް ބަޔާންކޮށް، އެ ގާނޫނަށް އަމަލުކުރަން ފެށުމާއެކު އެ މާއްދާގެ ދަށުން ފަނޑިޔާރުކަމުގެ މަގާމަށް ގާބިލު ނޫން ފަނޑިޔާރުން ކަނޑައަޅާ، އެ ފަނޑިޔާރުން ވަކިކުރުމުގެ އިޖުރާއަތު ފުރިހަމަ ކުރުމަށް ވަކި މުއްދަތުތައް ކަނޑައަޅާ، އެ މުއްދަތުގެ ތެރޭގައި އެކަން ފުރިހަމަ ކުރުމަށް ލާޒިމްކޮށްފައިވާކަން ފާހަގަކުރެވޭ. ހަތަރެއް، ބުނެވިދިޔަ ގޮތުގެ މަތިން ބިލުގެ އެއްވަނަ މާއްދާއިން އެ ގާނޫނުގެ ފަސްވަނަ މާއްދާއަށް އިތުރު ކުރެވޭ ށަވިޔަނީގެ ދަށުން ފަނޑިޔާރުކަމުގެ މަގާމަށް ގާބިލު ނޫންކަމަށް ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނަށް ގަބޫލުކުރެވޭ ފަރާތްތަކުގެ ނަންތައް ބިލް ތަސްދީޤު ކުރެވޭތާ ފަސް ދުވަހުގެ ތެރޭގަ އެ މާއްދާގެ ނޫނުގެ ދަށުން ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނުން ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހެޅުން ލާޒިމްކޮށްފައިވާއިރު، ބިލުން ކަނޑައަޅާފައިވާ އިޖުރާއަތުގެ ތެރެއިން ފަނޑިޔާރުންގެ އަދަދު މަދުކުރެވޭނީ ފަނޑިޔާރުން މަގާމަށް ގާބިލު ނޫންކަން ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނަށް ގަބޫލުކުރެވި، އެ ފަނޑިޔާރުން މަގާމުން ވަކިކުރުމަށް ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހަޅާ، މަޖިލީހުގެ ޖަލްސާއަށް ހާޒިރުވެ ވޯޓުގެ ބައިވެރިވި މެމްބަރުންގެ ތިންބައިކުޅަ ދެބައިގެ އަޣުލަބިއްޔަތުން ފާސްވުމުން ކަމުގައި ވާތީ، ގާނޫނު އަސާސީއާ ގާނޫނުގަ ކަނޑައަޅާފައިވާ ގޮތަށް ފަނޑިޔާރުންގެ އެއްވެސް ސުލޫކީ މައްސަލައެއް ބެލުމެއް ނެތި، އެ ފަރާތްތަކަކީ މަގާމަށް ގާބިލު ނޫން ފަރާތްތައް ކަމަށް ކަނޑައަޅައިގެން، ފަނޑިޔާރުންގެ އަދަދު ކަނޑައެޅުމަށް އެ ގާނޫނުން ކަނޑައަޅައިދޭ އާ އިޖުރާއަތު ފުރިހަމަ ކުރުމަކީ، ފަނޑިޔާރުން މަގާމުން ވަކިކުރުމުގަ ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީގެ 154 ވަނަ މާއްދާގެ ހާގަ ބަޔާންކުރާ ގޮތުގެ މަތީން، މަގާމުގަ މިހާރު ދެމިތިބި ފަނޑިޔާރުން ނުވަތަ މަގާމުގަ ހުރި ފަނޑިޔާރަކު އޭނާ ތަބާވާންޖެހޭ ސުލޫކީ މިންގަނޑުތަކާއި އުސޫލުތަކުން ބޭރު ނުވެ، މަސައްކަތް ކުރާހާ ހިނދަކު ފަނޑިޔާރުކަމުގެ މަގާމުން ވަކިކޮށްގެން ނުވާނެ ކަމަށް ބަޔާންކޮށްފައިވާ އުސޫލާ ފުށުއަރާ ގޮތަށް ހިންގޭނެ އިޖުރާއަތެއް ކަމަށް ބެލެވިދާނެ ކަމަށް ފެނޭ. ފަހެއް، އަދި ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ ތިން ފަނޑިޔާރަކާއި ގުޅޭގޮތުން ޖިނާއީ ތަހުގީގެއް ކުރަމުންދާ ކަމުގަ އެންޓި ކޮރަޕްޝަން ކޮމިޝަނުން ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނަށް އަންގާފައިވާތީ، ގާނޫނު ނަންބަރު 10/2008 ޖުޑިޝަލް ސަރވިސް ކޮމިޝަންގެ ގާނޫނުގެ 25 ވަނަ މާއްދާގެ ޏަވިޔަންޏަށް ރިއާޔަތްކޮށް، އެ ތިން ފަނޑިޔާރުން 26 ފެބްރުއަރީ 2025ން ފެށިގެން ފަނޑިޔާރުކަމުގެ މަސައްކަތުން ވަގުތީ ގޮތުން ދުރުކުރުމަށް ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނުގެ 2025 ވަނަ އަހަރުގެ ހަތަރުވަނަ ޖަލްސާގަ ނިންމަވާފަކަން އެނގޭތީއާއި، އެ ފަނޑިޔާރުންގެ ސުލޫކީ މައްސަލަތަކެއް ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނުން ބައްލަވަމުން ގެންދަވާކަން ފާހަގަކުރެވޭތީ، ވަގުތީ ގޮތުން މަސައްކަތުން ދުރުކުރެވިފައިވާ އަދި ހަމައެއާއެކު ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނުން ބައްލަވަމުން ގެންދަވާ ފަނޑިޔާރުންގެ ސުލޫކީ މައްސަލަތައް ވަކި ގޮތަކަށް ނިންމާފަ ނުވާ ހާލަތުގަ މި ބިލް ތަސްދީޤުކޮށް ގާނޫނަކަށް ވެ އަމަލުކުރަން ފެށުމަށްފަހު، ގާނޫނުގަ ކަނޑައެޅިފައިވާ މުއްދަތުގެ ތެރޭގަ ސުޕްރީމް ކޯޓުގެ ފަނޑިޔާރުން މަގާމަށް ގާބިލު ނޫންކަމަށް ކަނޑައެޅުމުގެ އިޖުރާއަތު މިވަގުތު ހިންގުމަކީ އެންމެ އިންސާފުވެރި އަދި ހަމަހަމަކަމާއެކު ހުރިހާ ފަނޑިޔާރުން ޝާމިލްވާ ގޮތަށް ފަނޑިޔާރުންގެ ގާބިލުކަން ވަޒަންކޮށް، ގޮތެއް ކަނޑައެޅުމަށް ފުރުސަތު ގެއްލިގެންދާނެ ކަމެއްކަން ވެސް ފާހަގަކުރެވޭ. ހައެއް، މިދެންނެވި ކަންކަމުގެ އިތުރުން ބިލުގެ އެއްވަނަ ނަންބަރުން ކޯޓުތަކުގެ ގާނޫނުގެ ފަސްވަނަ މާއްދާގެ ކާފްގެ ގޮތުގަ އިތުރުކުރެވޭ އަކުރުގަ، އެ މާއްދާގެ ށަވިޔަނީގެ ދަށުން ފަނޑިޔާރުކަމުގެ މަގާމުން ވަކިކުރެވޭ މީހުންނަށް ގާނޫނު ނަންބަރު 13/2010 ދިވެހިރާއްޖޭގެ ފަނޑިޔާރުންގެ ގާނޫނުގެ 26 ވަނަ މާއްދާގެ ށަވިޔަންޏާއި ނޫނުގަ ކަނޑައަޅާފައިވާ ހާއްސަ އިނާޔަތްތަކާއި އިމްތިޔާޒުތައް ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނުން ކަނޑައަޅާ ގޮތެއްގެ މަތީން ދައުލަތުގެ ފަރާތުން ލިބިދޭން ވާނެ ކަމަށް ބަޔާންކޮށްފައިވާއިރު، އެ މާއްދާގެ ށަވިޔަނީގެ ދަށުން ވަކިކުރެވޭ ފަނޑިޔާރުން ވަކިކުރެވޭނީ މަގާމަށް ގާބިލު ނޫންކަމަށް ކަނޑައެޅުމަށް ފަހުގަ ކަމުގަ ވެފަ، އެ ސަބަބަށްޓަކާ ވަކިކުރެވޭ ފަރާތަކަށް ޝަރަފްވެރިކަމާއެކު ފަނޑިޔާރުކަމުން ވަކިވާ ފަނޑިޔާރުންނެކޭ އެއްފަދައިން އިނާޔަތާ އިމްތިޔާޒު ދިނުމަކީ ހަމަޖެހޭ އުސޫލެއް ކަމުގައިވެސް ނުފެނޭ. ވީމާ އިސްވެ ދެންނެވި ނުކުތާތަކަށް ރިއާޔަތްކޮށް ދަންނަވަމޭ، ދިވެހިރާއްޖޭގެ ކޯޓުތަކުގެ ގާނޫނަށް ފަސްވަނަ އިސްލާހު ގެނައުމުގެ ބިލުން ދިވެހިރާއްޖޭގެ ކޯޓުތަކުގެ ގާނޫނުގެ ފަސްވަނަ މާއްދާއަށް އިތުރުކުރެވޭ ނޫނުގަ، އެ މާއްދާގެ ހާގެ ބޭނުމަށް، އެ މާއްދާގެ ށަވިޔަނީގެ ދަށުން ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ ފަނޑިޔާރުކަމުގެ މަގާމުން ވަކިކުރުމަށް ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނުން ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހަޅާ ފަނޑިޔާރުންގެ ނަންތައް އެ ގާނޫނަށް އަމަލުކުރަން ފަށާތާ ގިނަވެގެން ފަސް ދުވަހުގެ ތެރޭގަ ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނުން ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހަޅަން ވާނެ ކަމަށް ބަޔާންކޮށްފައި ވީ ނަމަވެސް، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީގެ 154 ވަނަ މާއްދާގެ ހާއަށް ރިއާޔަތް ކުރާއިރު، މަގާމުގަ ހުރި ފަނޑިޔާރަކު ތަބާވާންޖެހޭ ސުލޫކީ މިންގަނޑުތަކާއި އުސޫލުތަކުން ބޭރުނުވެ މަސައްކަތް ކުރާހާ ހިނދަކު، އެ ފަނޑިޔާރަކު މަގާމުން ވަކިކުރުމަށްޓަކާ ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނުން ރައްޔިތުންގެ މަޖިލީހަށް އެ ފަނޑިޔާރެއްގެ ނަން ހުށަހެޅިދާނެ ކަމަށް ނުފެންނާތީއާއި، އަދި އެގޮތުން ސުޕްރީމް ކޯޓުގެ ބައެއް ފަނޑިޔާރުންގެ ސުލޫކީ މައްސަލަތަކެއް ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނުން ބައްލަވަމުން މިހާރު ގެންދަވާކަން ފާހަގަކުރެވޭތީ، އެ މައްސަލަތައް ބަލާ، އެ މައްސަލަތަކާމެދު ވަކި ގޮތެއް ނިމުމުގެ ކުރިން ބިލުގަ ކަނޑައަޅާފައިވާ ގޮތަށް އެ މުއްދަތުގެ ތެރޭގަ ފަނޑިޔާރުކަމުގެ މަގާމަށް ގާބިލު ނޫން ފަނޑިޔާރުން ކަނޑައެޅުމުގެ އިޖުރާއަތު ހިންގުމަކީ ފަނޑިޔާރުން ތަބާވާންޖެހޭ ސުލޫކީ މިންގަނޑުތަކާއި އުސޫލުތަކުން ބޭރުނުވެ މަސައްކަތް ކުރާހާ ހިނދަކު ފަނޑިޔާރަކު މަގާމުން ވަކިކޮށްގެން ނުވާނެ ކަމަށް ބަޔާންކޮށްފައިވާ އުސޫލާ ފުށުއަރާ އަދި އިންސާފުވެރިކަމާ ދުރު އަދި ހަމަހަމަކަމާއެކު ހުރިހާ ފަނޑިޔާރުން ޝާމިލް ކުރެވޭ ގޮތަށް ސުޕްރީމް ކޯޓުގެ ފަނޑިޔާރުންގެ ގާބިލުކަން ވަޒަންކޮށް، ގޮތެއް ކަނޑައެޅުމަށް ފުރުސަތު ގެއްލިގެން ދާނެ ކަމެއްކަން ފާހަގަކުރެވޭތީ، މި ބިލް ތަސްދީޤު ކުރުމަކީ ރަނގަޅު ކަމެއްކަމަށް ނުފެންނަ ވާހަކަ ދަންނަވާ، އެ ބިލް މުރާޖަޢާ ކުރައްވާ، އިސްލާހު ކުރައްވަން ޖެހޭ ކަމަށް ފެންނާތީ، އެ ބިލާމެދު ރައްޔިތުންގެ މަޖިލީހުން އަލުން ވިސްނާވަޑައިގަތުމަށްޓަކާ، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީގެ 91 ވަނަ މާއްދާގެ ހާގަ ބަޔާންކޮށްފައިވާ ގޮތުގެ މަތީން އެ ބިލް ރައްޔިތުންގެ މަޖިލީހަށް އަނބުރާ ފޮނުވީމޭ. އިޙްތިރާމް ގަބޫލުކުރެއްވުން އެދެމެ. 11 ރަމަޟާން 1446، 11 މާޗް 2025، ޚާދިމްކުމް މުޙައްމަދު މުޢިއްޒު. ޝުކުރިއްޔާ އަމީން އާންމު. މިފަދަ މައްސަލަތަކުގަ މިހާތަނަށް ރައްޔިތުންގެ މަޖިލީހުން އަމަލުކުރައްވާފައިވާ ގޮތަށް ބަލާއިރު، މަޖިލީހުގަ ބަހުސް ކުރައްވާ ބިލާމެދު އަލުން ވިސްނެވުމަށްފަހު ބިލަށް އެއްވެސް ބަދަލެއް ނުގެނެސް، ބިލު އެއްގޮތަށް ފާސްކުރައްވާފަވެސް އެބަހުރި. ނުވަތަ ކޮމިޓީއަކަށް ފޮނުވާ ބިލު އިސްލާހު ކުރެވުމަށްފަހު ފާސްކުރައްވާފަވެސް އެބަހުރި. އެގޮތުން ކޮމިޓީއަކަށް ފޮނުވިފަ ހުރީ އެގޮތަށް ހުށަހެޅި ތާއީދު ލިބިގެން އެ ހުށަހެޅުން މަޖިލީހުން ފާސްކުރައްވައިގެން. މި މައްސަލަ ބަހުސް ކުރުމަށް ކަނޑައެޅިފަވަނީ ޖުމްލަ 1 ގަޑިއިރު، ޖުމްހޫރީ ޕާޓީ 3 މިނެޓު، އެމްއެންޕީ 3 މިނެޓު. ވަކި ޕާޓީއަކަށް ނިސްބަތްވެވަޑައި ނުގަންނަވާ ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކަށް 2 މިނެޓު. ވާހަކަފުޅު ދެއްކެވުމަށް އެދިވަޑައިގަންނަވުމަށް އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު ހުޅުވާލަން. މިހާރު އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ އިނގުރާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަލާހް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، އަޅުމެން ރައްޔިތުން މަޖިލީހުން ފާސް މި ގާނޫނު ނަންބަރު 22/2010 ދިވެހިރާއްޖޭ ކޯޓުތަކާ ބެހޭ ގާނޫނަށް މި މަޖިލީހުން ގެނާ އިސްލާހުތަކާއެކު އަޅުމެން ފާސްކޮށް ރައީސުލްޖުމްހޫރިއްޔާ މި ބިލް ފޮނުވުމުން އަނބުރާ މި މަޖިލީހަށް މިވަނީ ރައީސް ބިލް ފޮނުވާލައްވާ. އަޅުގަނޑު މީގަ ފާހަގަކޮށްލަން ބޭނުންވަނީ، އިދިކޮޅު ފަރާތްތަކުން މިދައްކާ ބައެއް ވާހަކަތަކަށް މި ބިލުގެ ސަބަބުން ވެސް ވަރަށް ސާފު ޖަވާބެއް ލިބިގެން ހިނގައްޖެ. އަޅުމެން މި މަޖިލީހުން ޕީއެންސީގެ ކިތަންމެ ބޮޑު މެޖޯރިޓީއެއް އޮތްކަމުގަ ވިޔަސް، އަޅުމެން ފާސްކުރާ ކޮންމެ ފާސްކުރުމެއް އަޅުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ގަބޫލުފުޅު ނުކުރައްވާކަން މި ބިލުން ވަރަށް ރަނގަޅަށް ހާމަވެގެން ހިނގައްޖެ. އެހެންމަ މި މަޖިލީހަކީ ސަރުކާރުން އަންގާހާ ގޮތަކަށް، ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވާހާ ގޮތަކަށް މަސައްކަތްކުރާ މަޖިލީހެއް ނޫންކަން ވެސް ދިވެހި ރައްޔިތުންނަށް މިއަދު ވަރަށް ބޮޑަށް ހާމަވެގެން ދާނެ. އާދެ، އަނެއް ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ އަނެއް ޕޮއިންޓަކީ، އަޅުމެން މި ބިލް ތަސްދީޤުކޮށް މި މަޖިލީހުން ފާސްކޮށް ނިމުނު ފަހުން، ޖޭއެސްސީން ސުޕްރީމް ކޯޓުގެ ތިން ފަނޑިޔާރެއްގެ ސުލޫކީ މައްސަލަތަކެއް މިވަނީ ބަލަން ފަށާފަ. މި ބިލު އަޅުމެން މި މަޖިލީހުން ފާސްކުރިއިރުގަ މި ބިލުގަ އެބަ ބުނޭ، ސުޕްރީމް ކޯޓުގެ މިހާރު އޮތް ބެންޗު ހަތަކުން ފަހަކަށް ތިރިކުރަން ވާނެ ކަމަށް. ހަމަ އެއާއެކު މި ބިލްގަ އަޅުމެން ފާސްކުރިއިރު އެ ބުނޭ، ހަތަކުން ފަހަކަށް ތިރިކުރާއިރުގަ މި ބިލަށް މި ރައީސް ތަސްދީޤު ކުރައްވާތާ 5 ދުވަސް ތެރޭގަ ހަތަކުން ފަހަކަށް ތިރިކުރަން ވާނެ ކަމަށް. އެހެންނަމަވެސް ޖޭއެސްސީ މިހާރު ބަލަން ފަށާފަ މިވާ ސުލޫކީ މައްސަލާގެ ސަބަބުން ސުޕްރީމް ކޯޓުން މިހާރު މިވަނީ ތިން ފަނޑިޔާރެއްގެ މައްސަލަ ބަލަން ފައްޓާފަ. މިހާރު އޭގެ ސަބަބުން ސުޕްރީމް ކޯޓުގަ ތިބި ހަތަރު ފަނޑިޔާރު. އެހެންވީމަ މި ބިލުގަ އަޅުގަނޑުމެން މި ފާސްކުރިއިރުގަ އޭރަކު މި މައްސަލައެއް ބަލަން ފަށާފަކަށް ނެތް. އޭރުގަ ހަތް ފަނޑިޔާރުން ވެސް ތިއްބެވި. އެހެންމަ އޭރުގަ މި ބިލް ތަސްދީޤު ކުރައްވައިފި ކަމަށް ވަންޏާ ހަތަކުން ފަހަކަށް ތިރިކުރުމުގެ ފުރުސަތު ވެސް އޮތް. އެހެންނަމަވެސް ބިލް އަޅުމެން ފާސްކުރި ފަހުން އެ މައްސަލަ ބަލަން ފެށުމުގެ ސަބަބުން މި ބިލުގަ މި ބުނާ 5 ދުވަސް ތެރޭގަ ހަތަކުން ފަހަކަށް ތިރިކުރެވޭނެ އެއްވެސް ފުރުސަތެއް ނެތް. އެއީ މިހާރު ތިބީ ވެސް ހަތަރެއް. އެހެންމަ އަޅުމެން މިހާރު މައްސަލަ ބަލަމުންދާ ތިން ފަނޑިޔާރުން ތެރެއިން ފަނޑިޔާރަކު ފަހެއް ހަމަކުރަން އޭގެ ތެރެއަށް ލެވޭނެ އެއްވެސް ގޮތެއް ވެސް ނެތް. އެހެން ވަރަށް ސާފުކޮށް މި މައްސަލަ ވަރަށް ސާފު. އެހެންމަ އަޅުގަނޑު އިއްޒަތްތެރި ރައީސް މާ ދިގުކޮށް މި މައްސަލާގަ ވާހަކަ ދައްކާކަށް ބޭނުމެއް ނުވޭ. އަޅުގަނޑު ހުށައަޅާލަން މި ބިލް އިތުރަށް ދިރާސާ ކުރުމަށްޓަކާ ކަމާ ގުޅުން ހުރި ކޮމިޓީއެއް ފޮނުވާލަން. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ މިލަންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހަސަން މުފީދަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، އަޅުގަނޑުމެންނަށް މި ހުށަހެޅިފަ އޮތް ހުށަހެޅުމަށް ބަލާއިރުގަ، ދިވެހިރާއްޖޭގެ ކޯޓްތަކުގެ ގާނޫނަށް މީކީ ފުރަތަމަ ފަހަރު ގެނެވޭ އިސްލާހެއްގެ ގޮތުގަ ވެގެނެއް ނުދާނެ. އެހެންވީމަ، އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަލާހު އެ ހުށަހެޅުއްވި ހުށަހެޅުމަށް އަޅުގަނޑު ތާއީދު ކުރަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މިކަހަލަ ކަންތައް ކުރާތީ އަޅުގަނޑުމެން ކައިރިއަށް އަންނަނީ ހިނި. ކޯޓްތަކާ ބެހޭ ގާނޫނަށް މި ބިލު، މި އިސްލާހު ހުށަހެޅުނު ދުވަހު، މި ފްލޯގަ، ރައްޔިތުންގެ މަޖިލީހުގެ ފްލޯގަ ވާހަކަ ދެއްކެވުމުން އޭރު އަޅުގަނޑުމެން އެމްޑީޕީގެ މެމްބަރުން މި ބިލު ގާނޫނު އަސާސީއާ ހިލާފް ކަމަށާ މީ ހާލަތާ ނުބައްދަލު ގޮތަކަށް ހުށަހަޅާފައި ބިލެއް ކަމުގަ ދިޔަ ދަންނަވަމުން. އަދި މި ބިލު ކޮމިޓީ މަރުހަލާގަ ކުރިއަށް ދިޔައިރު އިއްޒަތްތެރި ރައީސް، ގާނޫނު އަސާސީގެ އެތައް މާއްދާއަކާ ޚިލާފް ކަމަށް ބުނެ، ދިވެހިރާއްޖޭގެ ވަކީލުންގެ ތެރެއިން އެތައް ބައިވަރު ވަކީލުންނެއް ސޮއިކުރައްވާ ޕެޓިޝަނެއްވެސް ފޮނުވި. އަދި ދިވެހިރާއްޖޭގެ ކަމާ ގުޅުންހުރި ގާނޫނީ ދާއިރާގެ އެންމެހާ ބޭފުޅުން މިކަމުގެ ކަންބޮޑުވުން ފާޅުކުރަމުން ދިޔަ. އަދި އަޅުގަނޑުމެން ވެސް ކޮމިޓީގަ މިކަމުގެ ކަންބޮޑުވުން ފާޅުކުރަމުން ދިޔައީ. އެހެން ނަމަވެސް، ރައީސުލްޖުމްހޫރިއްޔާ އެންގެވީތީ އެންގެވި ގޮތަށް ބިލު ފާސްކޮށްލަން އެހިނދުން އެހިނދަށް ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ކޮމެޓީއަށް އެއްވެސް ފުރުސަތެއް ނުދީ، ހަމަ ފޮނުވި ގޮތަށް ފާސްކޮށްލުމުގެ ނިޔަތުގަ ރާސް އަރުވާލާ ފަޓާސް ބަރިއެއްހެން ބިލް ފާސްކޮށްލެއްވީ. އިއްޒަތްތެރި މެމްބަރު މަޑުކޮށްލަދެއްވުން އެދެން. އެއީ ރައްޔިތުން މަޖިލީހުން ބިލެއް ފާސްކުރީ، ރައްޔިތުން މަޖިލީހުން ފުރިހަމަ ކުރަންޖެހޭ އިޖުރާއަތްތައް ފާހަގަ ނުކޮށްކަމަށް ދޭހަވާ ގޮތަށް އިއްޒަތްތެރި މެމްބަރު ވާހަކަފުޅު ބައްޓަން ކުރެއްވީމަ އަޅުގަނޑު ދަންނަވަން. ރައްޔިތުން މަޖިލީހުން އެ ބިލް ފާސްކުރީ، ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގަ ބަޔާންކޮށްފައިވާ ހުރިހާ އިޖުރާއަތްތަކެއް ފުރިހަމަ ކުރުމަށް ފަހު. ވާހަކަފުޅު ކުރިއަށް ގެންގޮސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑަށް ހަމަ ވަރަށް ސާފުކޮށް އިނގޭ އިއްޒަތްތެރި ރައީސް ތި ވާހަކަ ތިގޮތަށް ދައްކަވާނެކަން. އެއީ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވި އެއްޗެއް ވިދާޅުވި ގޮތަށް އިންނެވި އިއްޒަތްތެރި ރައީސެއް ތިޔައީ. ދެން ހަމަ ރައީސުލްޖުމްހޫރިއްޔާގެ ދިފާއުގަ އަޅުގަނޑު މިތާ ދައްކާ ކޮންމެ ވާހަކަޔަކަށް ތިކަހަލަ ޖަވާބުތައް ދޭނެ. އެކީ މާބޮޑު ކަންބޮޑުވުމެއް އޮތްކަމެއް ނޫން، އިޖުރާއަތަކާ އެއްގޮތަކަށް ނޫން ބިލު ފާސްކުރީކީއެއް. ކައުންސިލް ޖެނެރަލް ވަރަށް ސާފުކޮށް އެޔަށް އޭގަ މައްސަލަތަކެއް ހުރި ކަމަށް ވިދާޅުވި. އެހިނދުވެސް އަޅުގަނޑު ކޮމިޓީގަ އެ ވާހަކަ އެގޮތަށް ދެންނެވި. އަދި މި ތަޅުމަށް އައިސް މި ތަޅުމުގަ އެޔަށް ގޮތެއް ނިންމަން ވާނެ ކަމަށް އެދުވަހު މިތަނުގަ އަޅުގަނޑު ވަކާލާތު ކުރީމާ، ޅަ ބުޅަލެއްހެން މިތަނުން އަޅުގަނޑު ނެރެ އެއްލާލީ ތިޔަ އިއްޒަތްތެރި ރައީސް. އިނގޭތޯ؟ އެއީ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވިގެން ވިދާޅުވި ގޮތަށް ބޮޓުންގެ ގޮތަށް ގާނޫނު ހަދާ މަޖިލީހުގެ ބާރު ކަނޑުވާލީމާ ފެންނަ މަންޒަރު. މިއަދު މި ފެނުނީ އެތަން އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވަނީ ރައްޔިތުންގެ މަޖިލީހުގެ ބާރު ކަނޑުވާލެވޭ ގޮތަށް ގާނޫނު އަސާސީއަށް ގެނެވުނު އިސްލާހާ ގުޅިގެން މުޅި މަޖިލީސް މިއޮތީ ވާކޮށްލާފައޭ. މި ވާކޮށްލުމުގެ ސަބަބުން މިކަހަލަ ކިތަންމެ ކަމެއް އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ. މުޅި ގާނޫނު އަސާސީ ފުނޑާލާފަ، މުޅި ގާނޫނުތައް ހެދުމުގެ ބާރު ވަކި މީހަކު ބޭނުން ގޮތަކަށް ފުނޑާ ތިރިކުރަމުން ތިޔަ ގެންދެވުމުގެ ނަތީޖާ އަޅުގަނޑުމެންނަށް މިއަދު މި ފެންނަނީ. ސުޕްރީމް ކޯޓުގެ ހިނގަމުންދިޔަ ޝަރީއަތެއް ހުއްޓުވާލުމަށްޓަކާ ކޮންމެހެން މަޖުބޫރުން ގާނޫނެއް ފާސްކުރުމަށްޓަކާ ހަތަކުން ފަހަކަށް، ފަހަކުން ހަތަކަށޭ ކިޔާފަ ހިންގާލި ޖަރީމާއެއް. އެހެންމަ މިޒާތްޒާތުގެ ކަންކަން ކުރީމާ، ދިވެހި ރައްޔިތުން ރައްޔިތުންގެ މަޖިލީހަށް ކުރާ އިތުބާރު އިއްޒަތްތެރި ރައީސް ގެއްލޭނެ. އެހެންވީމަ ދެން އަނެއްކާ ކުރަންވީ ކަމަކީ، މި ބިލު ފޮނުވާލަންވީ 241 ކޮމިޓީއަށް. ފޮނުވާލާފަ އިޒްރޭލް ޕާސްޕޯޓަށް ހެދިހެން ފަހަކޮށްފަ ބާއްވަންވީ. އޭރުން ތިބެވޭނެ ވަރަށް ރީތިކޮށް ބިލުމައްޗަށް އަރާގެން. މިއެއް ނޫން ރައްޔިތުންގެ މަޖިލީހެއްގަ ކަންކުރަންވާނެ ގޮތަކީ. މިއަށްވުރެ ފުޅާ ދާއިރާއެއްގަ އަޅުގަނޑު ކޮމިޓީގަ ހުށައެޅިން މި ބިލަށް މި ރައްޔިތުންގެ ކޮމެންޓްސް ހޯދުމަށްޓަކާ އޭޕްރީލް މަހާ ހަމަޔަށް ހުޅުވާލަދޭށޭ. އޭރުން އެނގޭނެޔޭ މީގެ ހުރި ހަގީގަތް. ހަމަ އެގޮތަށް އެ ބިލު ގާނޫނު އަސާސީއާ ހިލާފް ކަމަށް ބުނެ، އިއްޒަތްތެރި ޕީއެންސީގެ މެމްބަރަކު އެ ބިލަށް ވޯޓު ނުލުމާ ގުޅިގެން، އެ މެމްބަރާ ދޭތެރޭ ކަންތައް ކުރެވެމުން ދާ ގޮތް މިއަދު އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް ދެއްވި ފުރުސަތަކަށް. ނިޒާމީ ނުކުތާއަކަށް އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަލާހް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވީ މި ބިލް އަނބުރާ ފޮނުވާލިއިރުގަ ރައީސުލްޖުމްހޫރިއްޔާ ސިޓީފުޅަކު ފާހަގަކޮށްފަ ނެތް ކަނޑައެޅިގެން މި އަޅުމެން ފާސްކުރި މި ބިލަކީ ގާނޫނު އަސާސީއާ ޚިލާފަށް ފާސްކުރި ބިލެއް ކަމަކަށް އިނގޭތޯ. ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް އޮޅުން އަރާނެތީ ހަމަ ދަންނަވާލީ. އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ރައީސުލްޖުމްހޫރިއްޔާގެ ސިޓީގަ ވަރަށް ސާފުކޮށް އެ ބިލް އަނބުރާ ފޮނުވާލި ސަބަބު އޮތީ ބަޔާންކޮށްފަ. އެހެންވީމަ އަޅުގަނޑަކަށް ހިއެއްނުވޭ އިތުރަކަށެއް އެކަމާ އަޅުގަނޑު ބަހުސް ކުރަން ޖެހޭނެހެނެއް. ވަރަށް ގިނަ ގާނޫނު އަސާސީއާ ގާނޫނުގެ ވަރަށް ގިނަ މާއްދާތަކާ ހަވާލާ ދެއްވާ ވަރަށް ތަފްސީލު ސިޓީއެއް ފޮނުއްވާފަ އޮތީ. އާދެ. މި އިއްޒަތްތެރި ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އޮންޑަ ހީވަނީ މިއަދު ތަންކޮޅެއް އަޑު ގަދަކޮށްގެން ތި ހުޅުވަނީ. އެހެންވީމަ ކުޑަކޮށް މަޑު، ހަމަހިމޭންކަން އިޚްތިޔާރު ކުރެވުން ވަރަށް މުހިއްމުހެން އޮންޑަ ހީވަނީ. އަޅުގަނޑު މިހާރު ފުރުސަތު މިއަރުވަނީ ހުޅުމާލެ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޑޮކްޓަރ އަޙްމަދު ޝަމްހީދަށް. ޝުކުރިއްޔާ ރައީސް. ކޯޓްތަކުގެ ގާނޫނު 22/2010 މިތާގަ ބަހުސް ކުރަމުން ދިޔައިރުވެސް އަޅުގަނޑުމެން ހަމަ ތި މާއްދާތައް ކިޔާފަ އަޅުގަނޑުމެން ދެންނެވި މި ގާނޫނު އަސާސީއާ ހިލާފް ހުށަހެޅިފައިވާ ބިލެކޭ. އެހެންނަމަވެސް، މި ބިލު އޭރު އަދި އިތުރު ފޯމިއުލާއެއް ސުޕްރީމް ކޯޓުގަ ތަޅުއަޅުވަން ނުފެނުނީމަ އެވަގުތު މި ބިލު ފާސްކުރީ. ދެން އެހެން ފޯމިއުލާއެއް އަޅުގަނޑު ފެނުނީމަ މިއަދު މި ބިލު ގޯސްވީ. އެހެންވީމަ އެއީ މި ވެގެން އުޅޭ ގޮތަކީ. ކޮންމެ ގޮތަކަސް އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭ ދިވެހިރާއްޖޭ ސުޕްރީމް ކޯޓުގަ މިއަދު ވަނީ މަރުތަޅު އެޅުވިފަކަން، ގާނޫނީ ވެރިކަން މިއަދު ގައުމުގަ ނެތްކަން. ދެން އަޅުގަނޑު ހަމަ މިކަމާ ގުޅިގެން މި ރައްޔިތުންގެ ތެރޭގަ އުފެދުނު ނުތަނަވަސްކަމުގެ ތެރެއިން އެމްޑީޕީ ކުދިން މަގުމައްޗަށް ނުކުތީމާ، އަންހެން ކަނބަލުންނަށް މިއަދު އެދާ ގެއްލުން އަޅުގަނޑުމެން ފާހަގަކުރަން އެބަޖެހޭ. މީ މޯލްޑިވްސް ޕޮލިސް ސަރވިސް މެދުވެރިކޮށް، ހާއްސަކޮށް އަންހެނުންނަށް ގޯނާ ކުރަމުންދާތަން އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ރެޔާ ދުވާލު. ދުވާލަކު ދެފަހަރު ތިންފަހަރު ފުލުހުންނަށް އެބަ ގެންދޭ، މީހުން ގަޔަށް ކަޅުތެޔޮ އެބަ ޖަހާ. މީ ދިވެހިރާއްޖޭ ސްޕްރީމް ކޯޓުގަ، ދިވެހިރާއްޖޭ ސްޕްރީމް ކޯޓުގަ ތަޅުއެޅުމާ ދިވެހިރާއްޖޭގަ ހުރި ފައިސާ ނޫނީ އިތުރަށް ފައިސާ ޗާޕް ކުރަން މި ސަރުކާރުން ނިންމުން ނިންމުމާ ގުޅިގެން، އަޅުގަނޑުމެން އެކަމަށް އިހްތިޖާޖު ކުރުމަށް އެމްޑީޕީ ފަރާތުން މަގުމައްޗަށް ނުކުތީމާ، މި ސަރުކާރުން އެކަން ގަބޫލު ނުކުރެވިގެން އެކަމާ ދެކޮޅަށް ކުރަމުންދާ ނާއިންސާނީ، ލާއިންސާނީ ކަންތައްތަކެއް. އަޅުގަނޑު ރޭގަ ދެކުނިން ޓުވީޓެއް އިއްޒަތްތެރި ރައީސް. އެ ޓުވީޓު ކުރައްވާފަ ވަނީ އެޓް އިބްރާހިމް ޖަނާބް ކިޔާ އެކައުންޓަކުން. އެކައުންޓު އިބްރާހިމް ޖަނާބުގެ މާނައަކީ ކޮބާތޯ؟ ޖަނާބުގެ މާނައަކީ ޔުއާ އެކްސެލެންސީ، އަމިއްލަ ޔުއާ އެކްސެލެންސީ ކިޔާ ބޭފުޅަކު މި ބުނަނީ އަޅުގަނޑުމެންނަކީ ކާފަރުންނޭ، އެމްޑީޕީ މީހުންނަކީ ކާފަރުންނޭ. ދެން އެބޭފުޅާ އެނގިލައްވާނެ އަޅުގަނޑުމެން ބޮޑަށް ހަދީސްތައް ކިހިނެއްތޯ އުޅެނީ އެހެން މީހުންނާ ދިމާ ކާފަރު ކިޔާއިރު. އެހެންވީމަ އެބޭފުޅުން އަމިއްލައަށް ބުހާރީ ބައްލަވާލީމަ ރަނގަޅުވާނެ، ހަދީސް ނަންބަރު 6103 ބައްލަވާލީމަ ރަނގަޅުވާނެ، އެހެން މީހުންނާ ދިމާލަށް އެހެން ނުކިޔޭނެކަން. އެކަމަކު، އަމިއްލައަށް ހިސް އެކްސެލެންސީ ނަމުގަ ކުރިޔަށް ލާން އުޅޭ ބޭފުޅުން މި ކަންތައް ކުރައްވާ ގޮތަކީ. އިއްޒަތްތެރި ރައީސް، މިއަދު މި ސަރުކާރުން މިދަނީ ދިވެހިރާއްޖޭ ޕްރައިވެޓް ސެކްޓާ ހުއްޓަމުން. މީ ހަމަ މި ގާނޫނާ ގުޅިފަ ހުރި ކަންތައް އިނގޭތޯ؟ މިފަދަ ގާނޫނުތައް މި ހަދަނީ ގާނޫނީ ވެރިކަން މި ގައުމުން ނައްތާލަން. މިއަދު ގާނޫނީ ވެރިކަން ނައްތާލަން މިއަދު މި ކުރާ ކަމަކީ ދިވެހިރާއްޖޭ ހުރިހާ ޕްރައިވެޓް ސެކްޓާގެ ކުރަމުންދާ ވިޔަފާރިތައް ހުއްޓާލުން. އެގޮތުން 2 ބިލިއަން ރުފިޔާ ޕްރޮޖެކްޓް ހުއްޓާލުމަށްފަހު، ސަރުކާރުގެ ޕީއެސްއައިޕީ ހުރި 12 ބިލިއަން ރުފިޔާ މި ބޭފުޅުން ކެއުމަށްޓަކާ، ވައްކަން ކުރުމަށްޓަކާ، މިއަދު ސަރުކާރުގެ ތިން ކުންފުންޏަކަށް ދީގެން މުޅި ގައުމު މި ބޭފުޅުން އަތްމައްޗަށް ނަގާތަން މި ފެންނަނީ. މީ ހަމަ ވައްކަން ކުރުމުގެ ނިޔަތުގަ ކުރާ ކަމެއް އިއްޒަތްތެރި ރައީސް. ބަލްކް ޕްރޮކިއުމަންޓު ތެރެއިން މި ބޭފުޅުން ވައްކަން ކުރަން. ކިރިޔާ ރުފިޔާ ތަނެއް ގޮތެއް ސޭގެން ވައްކަން ކުރުމުގެ ނިޔަތުގަ މި ބޭފުޅުން ފައްޓާގެން އަލުން ފައްޓާން އުޅޭ އާ އީޖާދެއް މީ. މީ އެއްވެސް ދުނިޔެ އިޤްތިޞާދީ ބަޔަކު ދަންނަ ކަމެއް ނޫން. ދިވެހިރާއްޖޭ ޕްރައިވެޓް ސެކްޓާއެއް ނޫނީ އެ ގައުމުގެ ޕްރައިވެޓް ސެކްޓާ ހުއްޓުމަކީ. މި އިއްޒަތްތެރި މެމްބަރަށް އަޅުގަނޑު ހަނދުމަފުޅުކޮށް އަރުވަން މިހާރު މި ބަހުސް ކުރަމުން ދަނީ، ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރައްވާ ރައީސުލްޖުމްހޫރިއްޔާ ތަސްދީޤު ކުރައްވަން ފޮނުއްވި ކޯޓުތަކުގެ ގާނޫނަށް ފަސްވަނަ އިސްލާހު ގެނައުމުގެ ބިލު އަނބުރާ ވިސްނެވުމަށް މަޖިލީހަށް ފޮނުއްވީމަ، އެ ބިލަށް މިހާރު ބަހުސް ކުރަމުން ދަނީ. އަޅުގަނޑު ހަމަ ހަނދުމަފުޅު ނެތުނީ ކަމަށް ހީކޮށް، ހަނދުމަފުޅު އާކޮށްދިނުމުގެ ގޮތުން ދަންނަވާލީ. ރައީސް، އިއްޒަތްތެރި ރައީސް، މީ ހަމަ މި ބިލާ ގުޅިފަ ހުރި ކަންތައްތައް އިނގޭތޯ؟ މި ބިލުގެ ސަބަބުން މި ބިލު މި ގެންނަނީ މި ދިވެހިރާއްޖޭގެ ގާނޫނީ ވެރިކަން މި ބޭފުޅުން އަތްމައްޗަށް ގެނައުމަށް. މި ބިލުގެ ބޭނުމަކީ ދިވެހިރާއްޖޭ މި ހުރިހާ މިނިވަން މުއައްސަސާތައް މި ބޭފުޅުންގެ އަތްމައްޗަށް ގެންނަން. އޭސީސީ މި ބޭފުޅުންގެ ބާރުދަށަށް ގެންނަން. މި ބިލާ ގުޅިފަ ހުރި ކަންތައް މި ވައްކަމަށް މަގުފަހިކުރުމަށް ކުރާ ކަންތައް މި ހުރިހާ ކަމަކީ. މިނޫން އެއްވެސް ކަމެއްގެ ނޫން މި އުޅެނީކީ. އަޅުގަނޑު އަދިވެސް ރޭގަ ހާއްސަކޮށް މޯލްޑިވްސް ޕޮލިސް ސާވިސުން އެމްޑީޕީ އަންހެން ކަނބަލުންނަށް އިރުއިރުކޮޅާ ޕޮލިހަށް މިގެންދަނީ ހަމަ ސީދާ ޖެއްސުން ކުރުމުގެ ގޮތުން، ބިރުދެއްކުމުގެ ގޮތުން. މޯލްޑިވްސް ޕޮލިސް ސާވިސަކީ ރައްޔިތުންނަށް އިއްޒަތްތެރި މެމްބަރަށް އަނެއްކާވެސް އަޅުގަނޑު ހަނދުމަފުޅުކޮށް އަރުވަން. ހަމަ މި ފަނޑިޔާރުންގެ ގާނޫނަށް ފަސްވަނަ އިސްލާހު ގެނައުމުގެ ބިލް އަނބުރާ ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުން މަޖިލީހުން ވިސްނެވުމަށް ފޮނުއްވީމަ އެ ބަހުސްގަ އަޅުގަނޑު މި އުޅެނީ. އިނގޭތޯ އެއްގޮތަކަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ދިވެހިރާއްޖޭ ކޯޓްތަކާ ބެހޭ ގާނޫނަށް މި އިއްޒަތްތެރި މަޖިލީހަށް، މި އިއްޒަތްތެރި މަޖިލީހުގެ ހޮޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުއްސައްތާރު މުހައްމަދު އެ ހުށަހެޅުއްވި އިސްލާހު މި އިއްޒަތްތެރި މަޖިލީހުން ފާސްކޮށް، ރައީސުލްޖުމްހޫރިއްޔާއާ ހިސާބަށް ފޮނުވުމުން ރައީސުލްޖުމްހޫރިއްޔާ އަނބުރާ މި ބިލު ފޮނުވާލައްވާފައިވަނީ ގާނޫނު އަސާސީއާ ހިލާފު ކަމަށް ގަބޫލު ކުރެވޭތީ. އިއްޒަތްތެރި ރައީސް، ހަގީގަތުގަވެސް ދިވެހިރާއްޖޭގެ ގިނަ ފަނޑިޔާރުން ވެސް އަދި ގިނަ ގާނޫނީ ވަކީލުން ވެސް ގަބޫލު ކުރާ ގޮތުގަ އަޅުގަނޑުމެން އެދުވަހު ގެނައުނު އިސްލާހަކީ ގާނޫނު އަސާސީއާ ހިލާފަށް ގެނައުނު އިސްލާހެއް. އެހެންމަ މިއަދު އަޅުގަނޑުމެން މި އިއްޒަތްތެރި މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން ވެސް ވިސްނަވަން ޖެހެނީ، އަޅުގަނޑުމެން މި އިއްޒަތްތެރި މަޖިލީހަކީ ގާނޫނުތައް ހަދާ، ގާނޫނުތައް އިސްލާހުކޮށް، މިހެން ހުރި ކަންތައްތައް ކުރަން ތިއްބެވި ބޭފުޅުންނަށް ވާއިރު މިއަށްވުރެ ޒިންމާދާރުކޮށް މިކަންކަން ކުރެއްވުން އެއީ ރަނގަޅު ކަމެއްގެ ގޮތުގަ އަޅުގަނޑު ދެކެން. އެހެންނަމަވެސް އަޅުގަނޑު ފާހަގަކުރަން އެދުވަހު ހޮޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުއްސައްތާރު މުހައްމަދު އެ ބިލު އިއްޒަތްތެރި މަޖިލީހަށް ހުށައެޅި، އެ ބިލު ފާސްކުރުމަށް ފަހު ޖުޑިޝަލް ސަރވިސް ކޮމިޝަންގެ ބައްދަލުވުމެއް ބާއްވާ، ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުން ހިނގަމުންދިޔަ މައްސަލައެއް ހުއްޓުވާލި ހުއްޓުވާލުން އެއީ އިންސާފުވެރިކޮށް ކުރި ކަމެއް ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އެ ދިވެހިރާއްޖޭގެ ޖުޑިޝަލް ސަރވިސް ކޮމިޝަންގެ ބޭފުޅުން ވެސް ވާންވާނީ ހިނގަމުންދާ ޝަރީއަތަކަށް ނުފޫޒު ނުފޯރުވޭ ބަޔަކަށް. އެއީ އެދުވަހުން އެދުވަހަށް ހިނގާދިޔަ މައްސަލައެއް ނޫން ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނުން ބައްލަވަމުން އެ ގެންދެވީކީ. މާ ކުރިން ހިނގާފަ ހުރި ކަމެއް ކަމަށް ބުނާ ވާހަކަތަކެއް އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ ސިކުނޑިތަކަށް ގަބޫލު ކުރެވެން ޖެހެނީ، ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ ސިކުނޑިތަކަށް ގަބޫލު ކުރެވެން ޖެހެނީ، ދިވެހި ސަރުކާރުން ނުވަތަ ސަރުކާރު ނިސްބަތްވާ ޕާޓީ ދިވެހިރާއްޖޭގެ އަދުލު އިންސާފު ގާއިމް ކުރުމުގެ ބާރުގެ ތެރެއަށް ނުފޫޒު ފޯރުވަން މަސައްކަތް ނުކުރާކަން. ކޮންމެ ހައިސިއްޔަތަކުން ނަމަވެސް ޕީއެންސީއަށް ނިސްބަތްވާ ބޭފުޅަކު އެދުވަހު މި އިއްޒަތްތެރި މަޖިލީހަށް އެ ބިލު ހުށަހަޅާ، ޕީއެންސީގެ ސުޕަ މެޖޯރިޓީއާ އެއްކޮށް ފާސް ކުރީމަ، ރައްޔިތުންނަށް ގަބޫލު ކުރެވިފަ އޮތީ ޖުޑިޝަރީގެ ތެރެއަށް އަނެއްކާ ސަރުކާރު ވަންނަނީ، އަތްފައި ބާނަނީއޭ. އެހެންވީމަ މިހެން ކުރެވޭ ކަންތައްތަކަކީ ޕާޓީގެ ބޮޑު ސިންގާ ޕީޖީ ގުރޫޕެއް އޮންނައިރު، އެ ޕީޖީ ގުރޫޕް ތެރޭގަ ވަރަށް ރަނގަޅަށް ބިނާކުރަނިވި މަޝްވަރާތަކެއް ކުރެވި، އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ ލަފާ ހޯދަންޖެހޭ ހާލަތްތަކުގެ ލަފާ ވެސް ހޯދައިގެން ގާނޫނީ ވަކީލުންގެ ވެސް ލަފާ ހޯދައިގެން ކުރަންޖެހޭ ކަމެއްގެ ގޮތުގަ އަޅުގަނޑު ދެކެނީ. ހަމަ އެހެންމެ އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަލާހު އެ ހުށަހެޅުއްވި ގޮތަށް، ކޮމިޓީއަށް ފޮނުވާލަން ވެސް އަޅުގަނޑު ތާއީދެއް ނުކުރަން. އަނެއްކާވެސް ފަނޑިޔާރުންނަށް ބިރުދައްކާ އެއްޗެއްގެ ގޮތުގަ ނޫނީ ބޭނުން ވީމަ ބޭނުން އިރަކު ހިލުވާލާ އެއްޗެއްގެ ގޮތުގަ އެއްވެސް ކޮމިޓީގަ ޕާކްކޮށް ބާއްވަން އަޅުގަނޑު ގަބޫލު ނޫން. ރައީސުލްޖުމްހޫރިއްޔާ އެ ވިދާޅުވި ގޮތަށް މި ގާނޫނު އަސާސީއާ ގާނޫނުތަކާ ހިލާފަށް ފާސް ކުރެވިފައި އޮތީމަ ވީމަ މީސާ މީތި ވީ ބާތިލް ކޮށްލަން. އިއްޒަތްތެރި ރައީސް ދެއްވި ފުރުސަތަށް ވަރަށް އިހުލާސްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ ހުރާ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޑޮކްޓަރ އަނާރާ ނައީމަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، ކޯޓުތަކާ ބެހޭ ގާނޫނު 22/2010 މި ގާނޫނަށް ގެނެވުނު އިސްލާހާ ގުޅޭގޮތުން އަޅުގަނޑު ދަންނަވާނީ، މި ހަގީގަތުގަ ވެސް މިހާރު ރައްޔިތުންގެ މަޖިލީހަށް ހުށައެޅޭ ބިލްތަކަށް އިތުރު ވަގުތު އެބަ ދޭންޖެހޭ އިނގޭތޯ؟ މާ އަވަހަށް މި ބިލްތައް ފާސް ކުރުމުގެ އަވަސް އަރުވާލައި ފާސް ކުރުމުގެ ނަތީޖާ ހަގީގަތުގަ މި ފެންނަނީ. އެހެންވީމަ އެބަ ޖެހޭ ވަގުތު ދޭން. ހަގީގަތުގަ މި ގާނޫނު އަސާސީއަކީ ވަރަށް ގިނަ ދިރާސާތަކަކަށް ފަހު ގެނެވިފައި ވަރަށް ގިނަ ހައްގުތަކެއް އެކުލެވިގެންވާ ގާނޫނު އަސާސީއެއް. އަޅުގަނޑު އަމިއްލަ ރައުޔު އަޅުގަނޑު ހާމަކޮށްފަވާނެ ޕީޖީ މީޓިންގަ ވެސް އަދި މަޖިލިހުގެ ކޮމިޓީގަ ވެސް. އަޅުގަނޑު އަމިއްލަ ރައުޔަކީ ހަމަ މި ޖުޑިޝަރީއަކީ ވެސް މިނިވަން މުސްތަގިއްލު ތަނެއްގެ ގޮތުގަ އަބަދުވެސް އޮންނަން ޖެހޭ. އަދި ރައްޔިތުންގެ އިއްޒަތްތެރި މެމްބަރު މަޑުކޮށްދެއްވާ. އިއްޒަތްތެރި މެމްބަރު، އިއްޒަތްތެރި މެމްބަރުން، އިއްޒަތްތެރި މެމްބަރުން އަޑު މަޑުކޮށްދެއްވާ. ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރު އަދި ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޒިޔާދު އަދި އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަލާހު ތިން ބޭފުޅުން ވެސް އަޅުގަނޑު އެދެނީ މިހާރު ވާހަކަ ދައްކަމުން ގެންދަވާ އިއްޒަތްތެރި މެމްބަރު ވާހަކަފުޅު އަޑުއައްސަވަން މަޑުކޮށްދެއްވާ، މަޖިލީހުގެ ގަވާއިދާ އެއްގޮތަށް އަމަލުކޮށްދެއްވުމަށް. ހުރާ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަނާރާ ނައީމް ކުރިއަށް ގެންގޮސްދެއްވާނެ. ޝުކުރިއްޔާ. އަޅުގަނޑު ގަބޫލު ކުރަނީ ހަގީގަތުގަ މަޖިލީހުގަ މަސައްކަތްތައް މިހާރަށްވުރެ މަޝްވަރާޔާ އަދި ރައްޔިތުންގެ ހިޔާލު ހޯދުމާ މި ހުރިހާ ކަންތައްތަކެއް އެކުލެވެން ޖެހޭ ކަމަށް. އެއީ އަޅުގަނޑުމެން މި ގާނޫނު އަސާސީ ގެނެސްފަ މި ވަނީ ވަރަށް މާތް މަގްސަދެއްގަ މި ބާރުތައް ބެހިގެން ވާގޮތަށް މި އަމަލު ކުރުމާ ހަމަ އެގޮތަށް ރަނގަޅު ނިޒާމެއްގެ ދަށުން ހުރިހާ ކަންތައްތަކެއް ވެސް ހިނގަމުން ދާގޮތް ހަމަޖެއްސުމަށް. އަޅުގަނޑަށް ފާހަގަވީ އެ ދުވަހު ވަރަށް އަވަސް އަރުވާލައި އެ ބިލް ފާސްކުރުމުގެ ސަބަބުން މި ރައީސުލްޖުމްހޫރިއްޔާ އަނބުރާ މި ބިލް ފޮނުވާލައްވާފަ މިއޮތީ. އެހެންވީމަ އަޅުގަނޑު މަރުހަބާ ދަންނަވަން އެކަމަށް ވެސް އިނގޭތޯ. ރައީސް އަނބުރާ ފޮނުވާލެއްވީތީ މިފަދަ ބިލެއް. ހަގީގަތުގަ މި ކޯޓުތަކަކީ ވެސް ވަރަށް މިނިވަންކަމާއެކު ހިނގަންޖެހޭނެ ތަނަކަށް ވާންޖެހޭ. ހަމަ ރައްޔިތުންގެ މަޖިލިސް ވެސް ވަރަށް މިނިވަންކަމާއެކު ހިނގަންޖެހޭ ތަނަކަށް ވާންޖެހޭ. އެއީ އަޅުގަނޑު ގަބޫލުކުރާ އަޅުގަނޑު އަމިއްލަ ރައުޔަކީ. ދެން އަޅުގަނޑު ހަމަ އުއްމީދު ކުރަން މުސްތަގްބަލްގަ މިފަދަ ކަންކަން ތަކުރާރުވެގެން ނުދާނެ ކަމަށް. ޝުކުރިއްޔާ ދެއްވި ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ ހިތަދޫ މެދު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު އަޒާން މަރުޒޫގަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު މިއަދު ބަހުސް ކުރަމުން މިދާ ބިލް މީ ކުރިން މަޖިލީހުގެ ކައުންސިލަރ ޖެނެރަލް ވެސް ވަނީ މި ބިލަކީ، މި ބިލުގެ ގާނޫނު އަސާސީއާ ހިލާފް ބައެއް މާއްދާތައް ހުރިކަމަށް ލަފާ ދެއްވާފަ. އަދި މި އިއްޒަތްތެރި މަޖިލީހުން މި ބިލް ފާސްކޮށްފަ ފޮނުވި ފަހުން ދައުލަތުގެ ބަންޑާރަ ނައިބު މިވަނީ ރައީސުލްޖުމްހޫރިއްޔާއަށް ލަފާ ދެއްވާފަ މި ބިލްގެ ބައެއް މާއްދާތައް ގާނޫނު އަސާސީއާ ފުށުއަރާކަމަށް. އެހެން މި ބިލާމެދު ވާން ޖެހޭ ގޮތް ވަރަށް ސާފު. މި ބިލް އަޅުގަނޑަށް ފެންނަނީ މަޖިލީހުގެ ތަޅުމުން ބޭރުކޮށްލަން. އިއްޒަތްތެރި ރައީސް، ކޯޓުތައް ފަނޑިޔާރުގެ އިސްލާހު ކުރަން ޖެހޭކަން އަޅުގަނޑު ވެސް ގަބޫލު. އެ މި ރާއްޖޭގެ އެންމެން ވެސް ގަބޫލު ކުރާ ކަމެއް. އެހެން ނަމަވެސް އަޅުގަނޑުމެން ކަމެއް ކުރާއިރު އެކަމެއް ކުރަން ޖެހޭނީ އެއްވެސް ބަޔަކަށް އެކަމާމެދު ފާޑު ނުކިޔޭ ކަހަލަ ގޮތަކަށް. މީގެ ކުރީގެ ވެރިކަންތަކުގަ އެބަހުރި އަވަސް އަރުވާލައިގެން ފަނޑިޔާރުގެއާ ކުޅެފަ. ފާއިތުވި 15 ވަރަކަށް އަހަރު އަޅުގަނޑުމެންނަށް ފެނުނީ އެ މަންޒަރު. އަޅުގަނޑުމެން އަނެއްކާވެސް އެކަންތައްތައް ތަކުރާރު ކުރާކަށް ނުޖެހޭ. ހާއްސަކޮށް މި ދަނޑިވަޅަކީ ދިވެހިރާއްޖެ ބޭރު ގައުމުތަކުގެ އެހީއަށް ނުހަނު ބޭނުން ޖެހިފައި ދަނޑިވަޅެއް. ބޭރުގެ ގައުމުތަކާ ބޭރުގެ މާލީ އިދާރާތަކުގެ އެހީ އަޅުގަނޑުމެން ނުހަނު ބޭނުން ޖެހިފައި ދަނޑިވަޅެއް. އަންނަ އަހަރު 1 ބިލިއަން ޑޮލަރު އަޅުގަނޑުމެން ދައްކަން އެބަޖެހޭ. އެކަންތައްތައް އަޅުގަނޑުމެންނަށް ކުރެވޭނީ ބޭރު ގައުމުތަކުގެ އެހީތެރިކަމާއެކު. ހާއްސަކޮށް ދިވެހިރާއްޖެ މި ރޭޓް ކުރާ ރޭޓް ކުރުން ބައިނަލްއަގްވާމީ ކްރެޑިޓް ރޭޓިން އޭޖެންސީތަކުން ރޭޓް ކުރާއިރު ވަރަށް ބޮޑަށް ބަލާ ކަމެއް ފަނޑިޔާރުގޭގެ މިނިވަންކަން. އަދި އެހެނިހެން އެމްއެމްއޭ ފަދަ ދައުލަތުގެ މުއައްސަސާތައް މިނިވަންކަމާއެކު ފަންކްޝަން ކުރާތޯ އެބޭފުޅުން ބަލާ. މިގޮތަށް އަޅުގަނޑުމެން އަވަސް އަރުވާލައިގެން ފަނޑިޔާރުގެ އަދި އެމްއެމްއޭ އެހެން ތަންތަނާ ކުޅެން ވެއްޖެނަމަ އެބޭފުޅުން ރޭޓިން ދެން ދެއްވާއިރު ދެއްވާނީ ރާއްޖެ ޑީ ރޭޓިން. އެހެން ހަދާފިކަމުގަ ވާނަމަ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑެތި ގޮންޖެހުންތަކާ ކުރިމަތިވާނެ. ހާއްސަކޮށް އަޅުގަނޑުމެން ވެރިކަމާ ހާޟިރުވި ރައީސް ޑޮކްޓަރ މުއިއްޒު ވަރަށް ގިނަ ވައުދުތަކެއް ވެވަޑައިގެން ވަރަށް އެމްބިޝަސް ވައުދުތައް ޕްރޮޖެކްޓްތައް ހިންގަން އެމަނިކުފާނު ޕްލޭން ކުރައްވާފައި އެބައޮތް. އެ ކަންތައްތަކަށް ހުރަސް އެޅިގެންދާނެ އަޅުގަނޑުމެންނަށް ބޭރުން މި ލިބެންޖެހޭ ފައިނޭންސް ނުލިބިއްޖެނަމަ. އެހެންވީމަ، މިފަދަ ކަންތައްތައް އަޅުގަނޑުމެން ކުރާއިރު، އަވަސް އަރުވާލައިގެން ޖަޒުބާތުގަ ޖެހިގެން ނިންމާ ނިންމުމުގެ ސަބަބުން އެކަމަށް ގެއްލުން ލިބޭނީ ހަމަ އަޅުގަނޑުމެން އެންމެން އަޅުގަނޑުމެން ދިވެހި ރައްޔިތުން އަދި އަޅުގަނޑުމެންގެ ޕާޓީ. އެހެންވީމަ އަޅުގަނޑު ގޮވާލަނީ، މި އިއްޒަތްތެރި މަޖިލީހުގެ މެމްބަރުން އަޅުގަނޑު ގޮވާލަނީ މި ބިލް ވަގުތުން ވަގުތަށް ބޭރުކޮށްލުމަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ކަނޑިތީމް ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަމީން ފައިސަލަށް. އެމްޑީޕީއަށް ބާކީ އޮތީ 47 ސިކުންތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ހަމަ ތާރީހުގެ ހިނގި ކަހަލަ ކަންތައްތަކެއް މިއަދުވެސް ރައްޔިތުންގެ މަޖިލީހުން ހިނގަމުން ދާތަން. ތާރީހުގެ ފަތްފުށްތަކުން އެބަ ފެނޭ މާ ވަރުގަދަ ރަދުންނެއް ހުރެގެން ގާނޫނު އަސާސީ އިރާލިއިރުގަ އެބޭފުޅުންނާ މެދު ކަންތައް ކުރި ގޮތް. ގާނޫނު ހަދަމުން ހަދަމުން ގޮސް ގޮށްމުށް ގާނޫނު ކިޔާ ގާނޫނެއް ހެދިކަމަށް ވަނީ. ކުޅޭ ކުޅޭ އެއްޗަކަށް ގާނޫނު ހެދި. އެ އެބޭފުޅުންނާ މެދު އަމަލު ކުރާނެ ގޮތަކާ މެދު. އެކަހަލަ ގޮތަކަށް މިއަދު ފެނިގެން މިދަނީ. ރައްޔިތުންގެ މަޖިލީހަށް ރައްޔިތުން ތަމްސީލު ކުރަން ތިބެފަ ވެރިމީހާ ބުނީތީ ބުނާހާ ގޮތަކަށް ކަންކަން ކުރަން ހަދާގެން އަޅުގަނޑުމެންނަށް މި ވަނީ ގާނޫނު ޖޯކަކަށް އިއްޒަތްތެރި ރައީސް މިއަދު. ގާނޫނު ހަދާ މަޖިލިސް ވެސް މިވަނީ ޖޯކަކަށް ވެފަ. މިކަހަލަ ކަންކަން އަޅުގަނޑުމެން މިތާ ތިބެގެން ނުކުރަންވީ. އަޅުގަނޑު ހަމަ ތާއީދު ކުރަން މި ބިލު ބޭރުކޮށްލާ ހަމަ މި ދެންމެ ވާހަކަފުޅު ދެއްކެވި އިއްޒަތްތެރި މެމްބަރު ފާހަގަކުރެއްވިހެން މި ބިލު ރައްޔިތުންގެ މަޖިލީހުން ބޭރުކޮށްލާ އަޅުގަނޑު ވެސް ތާއީދު ކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ މަތިވެރި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހަސަން ޒަރީރަށް. އެބަ ވިދާޅުވޭ ސުޕްރީމް ކޯޓަށް ބާރު ފޯރުވިއްޔޭ. ޖުޑިޝަރީއަށް ބާރު ފޯރުވަނިއްޔޭ. އިއްޒަތްތެރި ރައީސް، ހަސަން އަބްދުލް ޝީވާނަށް ފުޅައްބުނު ދަންޏަށް ކޭގޮނޑެއް ކަނޑާލަނިއްޔޭ. ކަނޑާލައި ގެންދިއްޔޭ. އިއްޒަތްތެރި ރައީސް، އިދިކޮޅު ފަރާތްތަކުން މިއަދު މި ވާހަކަ ދައްކާއިރު އަޅުގަނޑު ހިތަށް އަރާ ކީކޭ ބާއޭ މި ކިޔަނީ. އިނގޭތޯ؟ ސުޕްރީމް ކޯޓުގަ ތަޅު އެޅުވި ދުވަސް ވެސް އަޅުގަނޑުމެން ހަނދާން އެބަހުރި. އަދި ކޮމާންޑެއް ފޮނުވާގެން، ސުޕްރީމް ކޯޓު ޓިނު ނަގާގެން، އެތަނަށް ތިބި ގާޒީން ހައްޔަރުކޮށް، ނުވަތަ ހައިޖެކްކޮށް، ޖަލުގެ ކުޑަގޮޅި ތެރޭގަ އެ ބޭފުޅުން ބަންދުކޮށްފަ. ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މަޖިލީހުގެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިއްތަވާ އިނގޭތޯ. ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރު ވާހަކަފުޅު ކުރިއަށް ގެންގޮސްދެއްވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެން ދުށީމެއް ނޫންތޯ ސުޕްރީމް ކޯޓުން ޓިނު ނަގާގެން، އަދި އެތަނުގަ ތިބި ގާޒީން ކޮމާންޑަށް ފޮނުވާގެން ހައިޖެކްކޮށްފަ ޖަލަށްލާފަ އެ މަސައްކަތް ކުރި ލީޑަރސް މިއަދު މި ދައްކަނީ ސުޕްރީމް ކޯޓުގެ މިނިވަންކަމުގެ ވާހަކަ. ދޮޅަހަކަށް މީހުން ކާރީގަ ބައިތިއްބާގެން ގޭތެރޭގަ އިނދެގެން. އިއްޒަތްތެރި ރައީސް ހަމަ އަޅުގަނޑު ތަނަޑި ހިނި. ދަންނަވަންތޯ ފެހި ގާނޫނު އަސާސީ ވުޖޫދަށް 2008 ގަ އާއިރު ވެސް އޭގެ ލިޔެފަ އޮތީ ފަހެއް. އިނގޭތޯ. އެއީ އޭރުވެސް އެ ވިސްނުން ހުރި ގޮތް. އެ ޑްރާފްޓް ކޮމިޓީގެ ވިސްނުން ހުރީ އެގޮތަށް. އަދި އެ މަސައްކަތް ވެސް ކުރީ އެގޮތަށް، ލިޔެފަ ވެސް އޮތީ އެގޮތަށް. އެހެން ނަމަވެސް، އަބަދުވެސް އަޅުގަނޑު ފެންނަމުން މި ދަނީ އިނގޭތޯ، ވެރިކަމަށް އަންނަ ފަރާތްތަކުން ސުޕްރީމް ކޯޓުގެ ބެންޗު ބަދަލުވަމުން ދާންތަން. ވަކިން ހާއްސަކޮށް އަދި އެމްޑީޕީ ވެރިކަމުގަ އަޅުގަނޑަށް ފެނިގެން ދިޔަ ސުޕްރީމް ކޯޓުގެ ބެންޗު އަބަދުވެސް ބަދަލުވަމުން ދާތަން. އެބޭފުޅުން އެކަން ކޮށްފަ، އެބޭފުޅުން އެކަން ކޮށްފަ، ދެން މިއަދު އެހެން ބައެއްގެ ބޮލުގަ އެ ބަދުނާމު އަޅުމަށް އެ ވާހަކަ ދެއްކީމަ މީތި ކަޑަ. މީތި ހަޑި، އިއްޒަތްތެރި ރައީސް. ތަޅު އަޅުވާފަ، އެތަން ބަންދުކޮށްފަ، އެތަނުގެ މުވައްޒަފުން ވެސް ވަނަ ނުދީ އެ މަންޒަރު ވެސް އަޅުގަނޑުމެން ދުށީ. މި ރާއްޖެ ސުޕްރީމް ކޯޓުގެ ތާރީހު ހިނގާފަ ހުރި ޖަރީމާތައް. އިއްޒަތްތެރި ރައީސް، މިއަދު އަޅުގަނޑުމެންނަށް ހާމަވެގެން ދަނީ އިއްޒަތްތެރި އިނގިރޭސި ދާއިރާ މެމްބަރު ވިދާޅުވި ފަދައިން މި މަޖިލިސުން އަދި ހަމަ ނިންމާހާ ކޮންމެ ކަމަކަށް ރައީސުލްޖުމްހޫރިއްޔާ އެ ބިލެއް ފާސް ނުކުރާކަން. އެ އަޅުގަނޑުމެންނަށް ހާމަވަމުންދޭ މި ރައްޔިތު މަޖިލިސަކީ ވަރަށް މިނިވަންކަމާ އެއްކޮށް މަސައްކަތް ކުރަމުންދާ މަޖިލިސެއްކަން. އަޅުގަނޑުމެން ހަމަ ފާސް ކުރާހާ ހުރިހާ ބިލެއް، އަޅުގަނޑުމެން ފާސް ކުރާ ހުރިހާ އިސްލާހެއް، ހުރިހާ އިސްލާހެއް އެމަނިކުފާނު ތަސްދީގެއް ނުކުރައްވާ. ހަމަ އެއާއެކު އިއްޒަތްތެރި ރައީސް ފާހަގަކޮށްލަން ބޭނުން މި ބިލް، މި އިސްލާހު އަޅުގަނޑުމެން ފާސް ކުރި އިރުގަ އަދި ޖޭއެސްސީގެ ފަނޑިޔާރުންގެ މައްސަލަތައް ބަލާކަށް ނުފަށާ. އެހެންނަމަވެސް، ފާސް ކުރުމަށް ފަހުގަ އެ މައްސަލަތައް ބަލަން ފެށީމަ އިއްޒަތްތެރި ރައީސް އަޅުގަނޑުމެންނަށް އެނގިއްޖެ މީގަ އެބަހުރި ކޮންމެސް ވަރެއްގެ މައްސަލަތަކެއް މިހާރު. އެއީ، އެ މައްސަލަތައް ބަލަން ފެށީމަ. އެކަމު އޭގެ ކުރީގަ ހަގީގަތު އޮންނަނީ ހަމަ އިއްޒަތްތެރި ރައީސް ތި ވިދާޅުވި ފަދައިން ހުރިހާ އިޖުރާއަތު ފުރިހަމަކޮށްފަ މިތަނުން މި ބިލް ފާސްވެގެން އަޅުގަނޑުމެން ފޮނުވީ. އެއީ އެކަން ހިނގާ ދިޔަ ގޮތް. ދެން އިއްޒަތްތެރި ރައީސް، ރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ ފަނޑިޔާރުންގެ އަދަދު ހަމަ ހަގީގަތު އަޅުގަނޑު ހިތަށް އަރާ ހަތެއް އަޅުގަނޑުމެން ބަހައްޓަން ޖެހޭ ބާއޭ. އެ އާބާދީ ކުޑަ ނިސްބަތުން މައްސަލަތައް ވެސް އެހެން ގައުމުތަކާ އަޅާ ބަލާއިރުގަ މަދު ގައުމެއްގަ އަޅުގަނޑުމެންގެ އާބާދީއާ އަޅުގަނޑުމެންގެ އާމްދަނީއަށް ބަލާއިރު ހަތް ފަނޑިޔާރުންނަކީ ހަމަ ކޮންމެހެން ބަހައްޓަން ޖެހޭ އަދަދެއްތޯ އަޅުގަނޑު މި ސުވާލު ކޮށްލަނީ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން މި މައްސަލަ އަޅުގަނޑު 19 މަޖިލިސްގަ ޖުޑިޝަރީ ކޮމިޓީގަ ތިބި އަޅުގަނޑުމެން ދިރާސާ ކުރިއިރުގަ ސަރުކާރުގެ އެކި ވުޒާރާތަކުން އަޅުގަނޑުމެން މައުލޫމާތު ހޯދިއިރުގަ ދެ ފަނޑިޔާރުން އިތުރު ކުރުމަށްޓަކާ އެބަދޭ އިތުރަށް 7.9 މިލިއަން ރުފިޔާ އަހަރެއްގެ މައްޗަށް ދެ ފަނޑިޔާރުންނަށް. އެ ދުވަހު ވެސް އަޅުގަނޑު މިކަމާ އިދިކޮޅު ހެދިން. ދެ ފަނޑިޔާރުންނަށް އަހަރެއްގެ މައްޗަށް ހަރަދުވޭ 7.9 މިލިއަން ރުފިޔާ. އެހެންވީމަ، އަޅުގަނޑުމެން ކަހަލަ ކުޑަކުޑަ ގައުމަކަށް މިއީ ހަމަ އަޅުގަނޑުމެން ބަހައްޓަން ޖެހޭ އަދަދެއް ބާއޭ އެބަ ޖެހޭ އަޅުގަނޑުމެން ސުވާލު ކޮށްލަން. ނަތީޖާ އެބަ ނެރެވޭ ބާއޭ. ރާއްޖޭ ކޯޓުތަކުގެ ދިފާއުގަ މިއަދު އިދިކޮޅު ފަރާތުން ވާހަކަ ދައްކާ ލަދުގަންނަން ޖެހޭނެ އިނގޭތޯ އެ ބޭފުޅުން. ލަދުގަންނަން ޖެހޭނެ. ކުރިން ވެރިކަން ކުރި ބޭފުޅުން ލަދުގަންނަން ޖެހޭނެ. ކޮން ވާހަކައެއްތޯ މިއަދު މި ދައްކަނީ؟ އެ ބޭފުޅުންގެ ވެރިކަންތައް ކީއްވެތޯ ރާއްޖޭގެ ޖުޑިޝަރީ އިސްލާހު ނުކުރީ؟ ކީއްވެތޯ ރާއްޖޭ ކޯޓުތައް އިސްލާހު ނުކުރީ؟ ކޮބާތޯ އިސްލާހު ކުރެވިފަ؟ ކޮބާތޯ އެތަން އަދުލުވެރި ހުކުމްތައް އަޅުގަނޑުމެންނަށް ލިބިފަ؟ އިއްޒަތްތެރި ރައީސް، އެހަކަށް ދުވަސް އަޅުގަނޑު އިވިގެން މިދިޔައީ 2018 ގަ ބަޔަކު ފްލެޓްތަކެއް އަޅަންވެގެން އާންމު އެތައް ފަރުދުން އަތުން ލާރިއާ ފައިސާ ނަގާފަ. 18 ގަ މައްސަލަ އަދި ފުރަތަމަ މަރުހަލާ މި ނިމުނީ އިއްޔެ. ނުވަތަ އެ ކުރީ ދުވަހުގަ 4 އަހަރު 5 އަހަރު ނަގާ ފުރަތަމަ މަރުހަލާ ނިމެން. މި ރާއްޖޭގެ ހަގީގަތުގަ ޖުޑިޝަރީ އޮތް ގޮތް، ރާއްޖޭގެ މި އަދުލު އިންސާފު ނިޒާމް އޮތް ގޮތް، މި ކަންކަން އިސްލާހު ކުރާނެކޭ އެންމެ ބޮޑަށް އަޑު އުފުލީ އެމްޑީޕީން. އަޑު އުފުލާފަ އަދި ވެރިކަން ލިބުނީމަ 5 އަހަރު ފާއިތުވެގެން ދިޔައިރު އެ ކަންކަން އިސްލާހު ކުރެވުނުތޯ އެބަ ޖެހޭ އަޅުގަނޑު ދިވެހި ކޮންމެ ރައްޔިތެއް އަމިއްލަ ނަފްސާ ސުވާލު ކޮށްލަން. އަމިއްލަ ނަފްސާ ސުވާލު ކޮށްލަން. ކޮބާތޯ ބޭނުން މަރުގެ މައްސަލަތައް؟ ކޮބާތޯ ރައްޔިތުން ދެވުނު އިންސާފެއް؟ ކޮބާތޯ މައްސަލަތައް އަވަސްކުރުމުން؟ ކޮބާތޯ ރާއްޖޭގެ ސަރަހައްދުގަ އުފައްދާނެ ކަމަށް ވައުދުވި ކޯޓުތައް؟ މި ކަންކަން ކުރެވުނުތޯ؟ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ މާފަންނު ހުޅަނގު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު މުޞްޠަފާ އިބްރާހީމަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ހަމަ ވަރަށް ހިތާމަ ކުރަން ހަގީގަތުގަ މިއަދުގަ މި އެއްކަމަކަށް މި ފަނޑިޔާރުގެތަކަށް އަތްބާނާ، ފަނޑިޔާރުގެތައް ހަލާކޮށްލާ، ސުލޫކީ މައްސަލަ ހިނގާފާނެހެން ހީވިޔަސް އެ ފަނޑިޔާރަކު ނަގާ އެއްލާލި ބަޔަކީ އެމްޑީޕީ މިދިޔަ ވެރިކަމުގެ ތެރޭގަ. މުޅި ފަނޑިޔާރުގެ ދޮވެލާ، އެމީހުން ބޭނުންހާ ބައެއް ފަނޑިޔާރު ގޮތުގަ ވައްދާ، އެތަން ޚަރާބު ކުރި ބަޔަކީ އެމްޑީޕީ އަސްލުގަ. އެއަށް އަޅުގަނޑުމެން މުޅި ގައުމު ހެކިވާނެ. އަޅުގަނޑުމެން ހަގީގަތުގަ ހިނގާދިޔަ ގޮތް ރައްޔިތުންނަށް އެނގެންޖެހޭނެ ކަމަށް ގަބޫލު ކުރާތީ އަޅުގަނޑު ހަމަ މި ފުރުސަތު މި ނެގީ. ހަގީގަތުގަ އަޅުގަނޑުމެން މިކަން ކުރީ، އަޅުގަނޑުމެން ރައްޔިތު މަޖްލިސުން، ރައްޔިތު މަޖްލިސްގެ ޕީއެންސީގެ މެމްބަރުންގެ ޕީޖީ ގްރޫޕްގަ ވަރަށް ރަނގަޅަށް މިކަމަށް ބަހުސް ކުރުމަށް ފަހުގަ، އެއްގޮތަކަށް ވެސް މީކީ ރައީސުލްޖުމްހޫރިއްޔާގެ ބޮލުގަ އަޅުވަން ޖެހޭނެ ކަމެއް ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އަޅުގަނޑުމެން ޕީޖީ ގްރޫޕް ބައްދަލުވުމެއް ބޭއްވި، ބާއްވާފަ، ވަރަށް ރަނގަޅަށް ޕީޖީ ގްރޫޕް ބައްދަލުވުމުގަ އަޅުގަނޑު ވާހަކަ ދެއްކި މި މައްސަލައާ ގުޅޭގޮތުން. އަޅުގަނޑުމެން މިއުޅެނީ އަޅުގަނޑުމެންގެ އިހްތިޖާޖުގެ ތެރޭ އަޅުގަނޑުމެންގެ ގެދޮރަށް ބަޔަކު މީހުން ވަނީމަ އެކަން ބޮޑުވެގެން އޭރު އަޅުގަނޑުމެން ވާހަކަ ދެއްކީ. އަޅުގަނޑުމެންގެ ގެދޮރަށް އެހެން ބަޔަކު ގާނޫނު އަސާސީން ތިން ބާރު ވަކިވެގެން ހިނގާ ދައުލަތެއް ހިނގަމުން ދާއިރެއްގަ، ދައުލަތެއްގަ އަޅުގަނޑުމެން ރައްޔިތުން މަޖްލިސުން ގާނޫނު އަސާސީގެ 73 ވަނަ މާއްދާއަށް ގެނައި ބަދަލާ ގުޅިގެން، އެއީ ގާނޫނު އަސާސީއާ ޚިލާފަށް ނިންމި ނިންމުމަކަށް ބަލާ، ސުޕްރީމް ކޯޓުން މައްސަލަ ބަލަން ފެއްޓުން އެއީ ހަގީގަތުގަ ރައްޔިތުން މަޖްލިސްގެ މި މަޖްލިސްގެ ކަރާމަތާ، އިއްޒަތާ، ގަދަރާ، ރައްޔިތު މަޖްލިސުން ކުރަމުންގެންދާ މަސައްކަތްތަކަށް ހުރަސްއެޅުމަށްޓަކާ ކުރުވާ މަސައްކަތުގަ އަޅުގަނޑު އޭރު ފާހަގަކުރެވުނީ. އެހެންވީމަ ޕީޖީ ގުރޫޕްގަ މި މައްސަލައާ ބެހޭގޮތުން ވަރަށް ބޮޑަށް މަޝްވަރާ ކުރުމަށް ފަހުގަ ތަފާތު ގޮތްގޮތް ހުށަހެޅިގެން ދިޔައީ. އަޅުގަނޑު އަދިވެސް ހަމަ ޝުކުރު އަދާކުރަން ހޮޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުއްސައްތާރު އެދުވަހު އަޅުގަނޑުމެންނަށް މި ގެނެސްދިން އިސްލާހަށްޓަކާ. އެއީ އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމެއް. ރައްޔިތުންގެ މަޖްލިސުން މީގެ ކުރީގަ ނުވަތަ ސަރުކާރުތަކުން މީގެ ކުރީގަ ފަނޑިޔާރުގެތަކުގެ ނަންބަރުތައް ބަދަލުކުރުމަށް ގެންދިޔައީކީ މި އަލަށް ކުރުވުނު ކަމެއް ނޫން. އޭރުވެސް އަޅުގަނޑުމެން މި ވާހަކަ ދެއްކީ މިގޮތަށް. ރައްޔިތު މަޖްލިސްގެ މި ގާނޫނު އަސާސީ، އާ ގާނޫނު އަސާސީ އާއިރުގަ އޭރުގެ އެ މަފްހޫމަކީ ފަސް މެމްބަރުން ތިބުން. އެމްޑީޕީގެ ވެރިކަމުގަ ހަތް މެމްބަރުންނަށް ހަދާލާފަ އޭރު އެ ފަނޑިޔާރުގެ ނޮޅާލި. އަދި އޭގެ ފަހުން އެކަން އިސްލާހު ކުރުމަށް ދެން އައި ވެރިކަމުން އަނެއްކާވެސް ފަސް މެމްބަރުންނަށް ބަދަލުކުރި، ހަތް މެމްބަރުންގެ ތެރެއިން ފަސް މެމްބަރުން ހަމަ އައްޔަން ކުރެވިގެން ދިޔައީ. ޖެހިގެން އައި އެމްޑީޕީ ވެރިކަމުގަ އަނެއްކާވެސް ހަމަ ހަތް މެމްބަރުންނަށް އެމީހުން ބަދަލުކޮށްފަ ފަނޑިޔާރުގެ ނޮޅާލައިގެން ދިޔައީ. އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވަނީ މިއީ މިދެންނެވި ގޮތުން ހިނގާދިޔަ ކަމެކޭ. އެހެން އެއްގޮތަކަށް މީކީ ރައީސުލްޖުމްހޫރިއްޔާގެ އިސްތިއުފާގަ އެޅެންޖެހޭ ސަބަބެއް އޮތް ކަމެއް ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. މީ އަޅުގަނޑުމެން ރައްޔިތު މަޖްލިސްގެ ގޭތެރެއަށް ބަޔަކު މީހުން ވަނީމަ އެކަމުގެ ދިފާއުގަ އަޅުގަނޑުމެން ނުކުމެ ކުރި ކަމެއް. އަދިވެސް އަޅުގަނޑު ގަބޫލު ކުރަނީ ހަމަ އެގޮތަށް. އަޅުގަނޑު ގަބޫލު ކުރަނީ މި މަޖްލިސުން ކުރާ ކަންކަމާ ދޭތެރޭގަ ދެން ފާޑު ކިޔަން އެހެން ބަޔަކު އައިސްގެން ނުވާނެ. އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެން މި މިނިވަން ކަމުގަ ރައްޔިތު މަޖްލިސްގަ މަސައްކަތް ކުރެވެން ޖެހޭނެ. އެހެންވީމަ އަޅުގަނޑުމެން އެކަން އަޅުގަނޑުމެން އެދުވަހު ކުރުމުން ކުރީ، އެގޮތަށް އަޅުގަނޑުމެން އެކަން ކުރީ. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ހަގީގަތުގަ އިނގުރައިދޫ ދާއިރާ އިއްޒަތްތެރި މެމްބަރު ހުށަހެޅުމަށް އަޅުގަނޑު ތާއީދު ކުރަން. އެއީ ހަމަ ކޮމިޓީއަކަށް މި ބިލް ދާން ޖެހޭނީ. ގޮސް އަލުން އަޅުގަނޑު މިއާ ދޭތެރޭ ވިސްނަން ޖެހޭ. ވިސްނާފަ މިއާ ދޭތެރޭ ރަނގަޅު ގޮތްތަކެއް ގެންނަން ޖެހޭ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެހެން އެ ވާހަކަ ހަމަ ދަންނަވާލަން. ޝުކުރިއްޔާ ދޭ ފުރުސަތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މިހާ ހިސާބަށް އައިއިރު، މި ބަހުސްގަ ބައިވެރިވެވަޑައިގަންނަވަން އެދިވަޑައިގެންނެވި ހުރިހާ އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު އަރުވާ ނިމިއްޖެ. އެހެންވީމަ، މިހާ ހިސާބުން މި ބިލުގެ ބަހުސް ނިމުނީ ކަމުގަ އަޅުގަނޑު ދަންނަވަން. ހުށަހެޅިފައިވާ ހުށަހެޅުންތަކަށް މިއަދުގެ ވޯޓުގަޑީގަ ވޯޓަށް އަހާނެ ވާހަކަ ދަންނަވަން. މިހާރު އަޅުގަނޑު މިދަނީ 5.2ގަ ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީގެ 115 ވަނަ މާއްދާގެ ދާލާ، ގާނޫނު ނަންބަރު 20/2021، ދިވެހިރާއްޖޭގެ ފޮރިން ސަރވިސް ގާނޫނުގެ 14 ވަނަ މާއްދާގަ ގޮތުގެ މަތީން، ކިންގްޑަމް އޮފް ޑެންމާކަށް ދިވެހިރާއްޖޭން ކަނޑައަޅުއްވާ ނޮން ރެސިޑެންޓް ސަފީރު ހަމަޖެއްސެވުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުވާފަ މައްސަލަ ދިރާސާކޮށް ގޮތެއް ނިންމުމަށް އެ މައްސަލައާ ގުޅޭ ދާއިމީ ކޮމިޓީއަށް ފޮނުވުން، ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުވާފަ ސިޓީ މަޖިލީހަށް އިއްވަވައިދެއްވުމަށް އަމީން އަޙްމަދު ދަންނަވަން. ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް އޮނަރަބަލް ޢަބްދުއްރަޙީމް ޢަބްދުﷲއަށް ވެދުން ސަލާމަށް ފަހު ދަންނަވަމެވެ. ގާނޫނު އަސާސީގެ 115 ވަނަ މާއްދާގެ ދާލާއި، ގާނޫނު ނަންބަރު 20/2021، ދިވެހިރާއްޖޭގެ ފޮރިން ސަރވިސްގެ ގާނޫނުގެ 14 ވަނަ މާއްދާގައިވާ ގޮތުގެ މަތީން، ކިންގްޑަމް އޮފް ބެލްޖިއަމަށް ދިވެހިރާއްޖޭން ކަނޑައަޅުއްވާފަ ހުންނަވާ ސަފީރު މާފަންނު ގީލާ ވިލާ އަލްފާޟިލާ ގީލާ ޢަލީ، ކިންގްޑަމް އޮފް ޑެންމާކަށް ދިވެހިރާއްޖޭން ކަނޑައަޅާ ނޮން ރެސިޑެންޓް ސަފީރުކަމަށް އައްޔަން ކުރުމަށް ގަސްތުކުރާތީ، މި ބޭފުޅާ ނޮން ރެސިޑެންޓް ސަފީރުކަމަށް ހަމަޖެއްސެވުމާމެދު ރައްޔިތުންގެ މަޖިލީހުގެ މަޝްވަރާ ހޯއްދަވާ ދެއްވާ، އެ މަޖިލީހުން ނިންމެވި ގޮތް އަންގަވައިދެއްވުން އެދެމެވެ. މި ސިޓީއާއެކު ގީލާ ޢަލީގެ ވަނަވަރާއި ދިވެހި ރައްޔިތެއްކަން އަންގައިދޭ ކާޑުގެ ކޮޕީ ފޮނުވީމެވެ. އިޙްތިރާމް ޤަބޫލުކުރެއްވުން އެދެމެވެ. 12 ރަމަޟާން 1446، 12 މާޗް 2025، ޚާދިމްކުމް މުޙައްމަދު މުޢިއްޒު. ޝުކުރިއްޔާ އަމީނާ. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 124 ވަނަ މާއްދާގެ ވާވުގެ ދަށުން މި މައްސަލަ ދިރާސާ ކުރުމަށް ޚާރިޖީ ގުޅުންތަކުގެ ކޮމިޓީއަށް ފޮނުވުން. 5.3، ގާނޫނު ނަންބަރު 6/81، މޯލްޑިވްސް މަނިޓަރީ އޮތޯރިޓީ ގާނޫނުގެ، ގާނޫނު 1981ގެ 6 ވަނަ މާއްދާގެ 3 ވަނަ ނަންބަރުގެ ދަށުން މޯލްޑިވްސް މަނިޓަރީ އޮތޯރިޓީގެ ޑެޕިއުޓީ ގަވަރނަރ މަގާމު ވަކިކުރުމަށް ރައީސުލްޖުމްހޫރިއްޔާ މަޝްވަރާ ދިނުމާ ގުޅޭ މައްސަލަ ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 232 ވަނަ މާއްދާގެ ށަވިޔަނީގައިވާ ގޮތުގެ މަތިން އެ މައްސަލައާ ގުޅޭ ދާއިމީ ކޮމިޓީއަށް ފޮނުވުން. މި އެޖެންޑާ ކުރި ފަހުން މިއަދުގެ ވަގުތެއްގަ މިހާރު ވަނީ މޯލްޑިވްސް މަނިޓަރީ އޮތޯރިޓީގެ ޑެޕިއުޓީ ގަވަރނަރު މަގާމުން އިސްތިއުފާ ދެއްވާފަ ކަމަށް ވާތީ، މި މައްސަލަ އިތުރަށް ކުރިއަށް ގެންދިއުމުގެ ބޭނުމެއް ނެތީމަ، މި ހިސާބުން މި އައިޓަމް ނިމުނީ ކަމުގަ އަޅުގަނޑު ދަންނަވަން. ދެން މި 5.4، ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 272 ވަނަ މާއްދާގެ ނޫނުގައިވާ ގޮތުގެ މަތީން، ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދަށް އިސްލާހު ގެނައުމަށް އިހަވަންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ނަސީރު ހުށަހަޅުއްވާފައިވާ މައްސަލަ ދިރާސާކޮށް ގޮތެއް ނިންމުމަށް އެ މައްސަލައާ ގުޅޭ ދާއިމީ ކޮމިޓީއަށް ފޮނުވުން. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 272 ވަނަ މާއްދާގެ ނޫނުގެ ދަށުން މި މައްސަލަ ދިރާސާ ކުރުމަށް އާންމު ކޮމިޓީއަށް ފޮނުވުން. އެއީ މި މައްސަލަ ދިރާސާ. އާދެ، ދެން މިއޮތީ ކޮމިޓީތަކުން ހުށަހަޅާ ކަންކަން. އެއީ ގާނޫނު ނަންބަރު 34/2020، ދިވެހި ފުލުހުންގެ ޚިދުމަތުގެ ގާނޫނުގެ 75 ވަނަ މާއްދާގެ ރާގާވާ ގޮތުގެ މަތީން ޕޮލިސް ބޯޑަށް އާއްމު ރައްޔިތުންގެ ތެރެއިން ރައްޔިތުންގެ މަޖިލީހުން ކަނޑައަޅާ ދެ މެމްބަރުން ހޮވުމަށްޓަކާ ރައްޔިތުންގެ މަޖިލީހުގެ އިދާރާއިން ކުރިން ކުރި އިއުލާނަށް އިޖާބަ ދެއްވާ ކުރިމަތިލެއްވި ފަރާތްތަކުގެ ނަންތައް ސަލާމަތީ ޚިދުމަތްތަކާ ބެހޭ ކޮމިޓީން ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓު. މި ރިޕޯޓް މަޖިލީހަށް ހުށަހަޅުއްވާ ދެއްވާނީ ސަލާމަތީ ޚިދުމަތްތަކާ ބެހޭ ކޮމިޓީގެ ނާއިބު މުގައްރިރު، އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަލާޙް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގާނޫނު ނަންބަރު 34/2020، ދިވެހިރާއްޖޭގެ ފުލުހުންގެ ޚިދުމަތްތަކާ ބެހޭ ގާނޫނުގެ 75 ވަނަ މާއްދާގެ ރާގާވާ ގޮތުގެ މަތީން، ޕޮލިސް ބޯޑަށް އާއްމު ރައްޔިތުންގެ ތެރެއިން ރައްޔިތުންގެ މަޖިލީހުން ކަނޑައަޅާ ދެ މެމްބަރަކު ހޮވުމަށްޓަކާ، ރައްޔިތުން މަޖިލީހުގެ އިދާރާއިން ކުރި އިއުލާނަށް އިޖާބަ ދެއްވާ ކުރިމަތިލެއްވި ފަރާތްތަކުގެ ނަންތައް ދިރާސާ ކުރުމަށް ފޮނުއްވި މައްސަލަޔާމެދު ކޮމިޓީގެ މެމްބަރުންގެ މެދުގަ މަޝްވަރާ ކުރެވުމަށްފަހު، އެ ފަރާތްތަކަށް ކުރެވުނު އިންޓަވިއުއިން ލިބިފައިވާ މާކްސްތައް ރިއާޔަތްކޮށްދެއްވުމަށް އެދި ރައްޔިތުން މަޖިލީހަށް ފޮނުވުމަށް 12 މާޗު 2025ގަ އޮތް ސަލާމަތީ ޚިދުމަތްތަކާ ބެހޭ ކޮމިޓީގެ މިއަހަރުގެ ހަތަރުވަނަ ބައްދަލުވުމުގަ ހާޒިރުވެ ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އިއްތިފާގުން ވަނީ ފާސްކޮށްފައި. ވީމާ މި ރިޕޯޓު މި އިއްޒަތްތެރި މަޖިލީހަށް ހުށަހަޅަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އާދެ، މި ރިޕޯޓަށް ބަހުސް ކުރެވުމަށް ކަނޑައެޅިފަވަނީ ޖުމްލަ 30 މިނެޓް. ބަހުސަށް ހުޅުވާލުމުގެ ކުރިން އަޅުގަނޑު ދަންނަވާލަން، މި ރިޕޯޓުގެ ބަހުސް ނިމުމާ އެކީގަ މިއަދުގެ މަސައްކަތުން ވޯޓަށް އެހުމަށް ހަމަޔަށް ގޮސްހުރި ކަންކަމަށް ވޯޓަށް އެހުން އޮންނާނެ ވާހަކަ ތިޔަ އިއްޒަތްތެރި މެމްބަރުންގެ މައުލޫމާތަށްޓަކާ ދަންނަވަން. ރިޕޯޓުގެ ބަހުސްއަށް މިހާރު މި ހުޅުވާލަނީ، މަޖިލީހުގަ ތަމްސީލުކުރާ ކޮންމެ ސިޔާސީ ޕާޓީއަކުން އެއް އިއްޒަތްތެރި މެމްބަރަށް، އަދި ސިޔާސީ ޕާޓީއަކަށް ނިސްބަތްވެވަޑައި ނުގަންނަވާ އެއް އިއްޒަތްތެރި މެމްބަރަށް 5 މިނެޓުގެ ފުރުސަތު. ވާހަކަފުޅު ދެއްކެވުމަށް އެދިވަޑައިގަންނަވުމަށް އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު ހުޅުވާލަން. މި ރިޕޯޓުގެ ބަހުސްގަ އެއްވެސް އިއްޒަތްތެރި މެމްބަރަކު ވާހަކަފުޅު ދައްކަވާކަށް އެދިވަޑައެއް ނުގަންނަވާ. އެހެންވީމަ، ރިޕޯޓުގެ ބަހުސް ވެސް ނިމުނީ ކަމުގަ ދަންނަވަން. އަޅުގަނޑު ދެންމެ ދެންނެވިން ރިޕޯޓުގެ ބަހުސް ނިމުމާއެކީގަ ވޯޓަށް ދަންނަވާނެ ވާހަކަ. އެކަމަކު، މިހާރު އަޅުގަނޑު މި ހިތަށް އަރަނީ ކޮމިޓީތަކުގެ މަސައްކަތުގަ ވަރަށް ގިނަ ބޭފުޅުން އެބަ ތިއްބެވިއޭ. އެހެންވީމަ، އެ ބޭފުޅުންނަށް ވެސް ވޯޓުގަ ބައިވެރިވުމަށް ފުރުސަތު ދިނުމުގެ ގޮތުން 11 ގަޑި ބައި އެއީ ވޯޓު ގަޑިއަށް ހަދާފިއްޔާ، އެ ބޭފުޅުންނަށް ވެސް އެނބުރި ވަޑައިގަންނަވޭނެ ތަޅުމަށް. އެހެންވީމަ، އަޅުގަނޑު މިހާރު މި މެދުކަނޑާލަނީ 10 މިނެޓުގެ މެދުކަނޑާލުމެއް. އަލުން މަޖިލީހުގެ މި މަސައްކަތް ފައްޓާނީ 11 ގަޑި ބައިގަ. 11 ގަޑި ބައިގަ މަސައްކަތް ފަށާއިރު އޮންނާނީ މިއަދުގެ މަސައްކަތުން ވޯޓަށް އެހުމާ ހަމަޔަށް ގޮސްހުރި ކަންކަމަށް ވޯޓަށް އެހުން ކަމުގަ ދަންނަވަމުން، 10 މިނެޓުގެ ހުސްވަގުތުކޮޅަކަށް ޖަލްސާ މެދުކަނޑާލަން. ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ހެޔޮ އެދުމާ ތަހުނިޔާ ޓީވީ ބައްލަވާ ލޮބުވެތި ރައްޔިތުންނަށް އަރިސްކުރަން.